say the op-ed here then? Should we take it off right here, eh? The piece I got about that one. ဒီနှစ်ခုကဘာကြောင့်ဖြစ်များလဲဆိုတော့စားစားစားကချိုးဆိတ်များလို့ဒီယောဂဖြစ်တာအခါကြိုက်တဲ့သူကဒီယောဂဖြစ်စရာအကြောင်းရှိတယ်ဒါပေမဲ့လူတော်တော်များများကဘာပဲကြိုက်လဲချိုးဆိတ်ပဲများအများဆုံးစားတာချိုးဆိတ်ဒါကြောင့်အစားစားတဲ့ခါမှာ
အမြင်တတိယပါဇေဝဇေဝရခါမှာအမြင်တတိယပါစားတိုင်းတတိယပြီးတော့ခင်ဗျာတရားကိုတတိထားမယ်ဆိုရင်ခင်ဗျာဒီယောဂါတွေခင်ဗျာပါဖြစ်နေပါလိမ့်မယ်မဟုတ်ဘူးဆိုရင်ခင်ဗျာစီချိုနဲ့တွေးချိုရပြီဆိုရင်ဒါအလုံး တကူကစားလို့မရတော့အားလုံးကပြည်လဲအကုန်ရှောင်ရတော့မရှောင်နိုင်ရတော့စောစောကံကိုပဲကျွန်တော်တို့ကကြောင့်ကြည့်သူတွေကဖျားပေးထားတဲ့ဉာဏ်ပညာတွေကဘာလို့မဟုတ်လဲဖျားပေးတဲ့ဉာဏ်ပညာဘာလို့မဟုတ်လဲအတုံးချဖို့ ဘာလို့မလဲအတုံးချဖို့ဒါကျွန်တော်ကကော်ဖီမတောက်တကယ်အားနာရမယ့်အဲ့တကယ်မတိလို့တကယ်အားနာရမယ့်လူစတမျိုးပါလေနော်မဟုတ်ကျွန်တော်မတောက်ငါကိုလာကျွန်တော်ကနေအိမ်ရထားတဲ့ကော်ဖီတောက်လားဘာတောက်လဲတခုမှမတောက်ဘူးလို့ကျွန်တော်ကရင်းနှီးချမ်းပဲတောက်တာဖြစ်ချက် လက်ဖက်ချောက်ကပါဖြစ်လဲစိတ်ဖြစ်တယ်အဲ့တော့လက်ဖက်ချောက်တောက်ပါလို့တော့မပြောရင်တောက်ရင်ကျွန်တော်အဲ့ဒါပဲတောက်တယ်တခြားဘာမှအတိကကျွန်တော်မတောက်တော့ကျွန်တော်တောက်မယ်ဆိုရင်အများကြီးတောက်လို့ရတယ်ဒါမှမဟုတ်ကျွန်တော်မတောက်ကဲဟုတ်ပြီအဲ့တော့ခရိယာတို့ကပါခရိယာတွေလဲ ဝိညာဉ်ရေးရခြင်းမှာအတ္တတကြီးသွားတာကြိုးမျက်စိတာကံနားတာကံသွားတာမကြိုက်လဲချိုးအေးခရိယာနေလဲချိုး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 ချ
you got it? Sweet to. Sweet to. We need to have to have a little. Sweet to. And I did it. That I had to cool my wallet. I don't know. I Then I saw a common woman. Yeah, and soon I left an hour. What now? I read him. Then I'm going to say, I could not. Somebody saw me, and now I'm there fool. They didn't say. Think you need to look at it. A dead gilali, Bazam, eh? A Nyamya's ayare, a dead gilai. So, a true check that up by you, eh? Lady. That's me, a car's ayare, you got pay you, eh? Luji. A car, sign, a shit wallet. Two ladder. Hallelujah. Amen. That's a Korean, that's a maga. Moshi go ego to piga eat the laundry for two quarter. Matricking yama. Do thing a talking, you know, piane, you kind of laugh. Again, they talk kind of. But it's a kind of a car is a kind of carlo a deal is a kind of. Georgina. Jumuan, you two are being not by one day. Jumuan, Hadi Jinshila, she is. Looking up, she is. Jumuan, you took by one, she is. Hadi Jinshila. Come up here, and Manu simply maintained a photo car of Oliver. Ella, come up there, a car. Then it's to Tawng, a simply melodrina. I saw you come to Gigi Amelodina. Why, Sasha, no one,
ยาทำให้สูสนะงูกำสุนเลยสนุ่งหลงเนี่ยแต่ก่อนว่าปั้นนะงูกำสุนเลยงูกำสุนเลยเชื่องาตึงเยี่ยมสุนนะมึงเจ้าชิมูเลยทำไมมึงเจ้าเลยนะสะสมกาจีอาโจทย์ว่าดีเลยมาเจ้าเลยนะเก๋ดัชนีดีเน่แต่ตาเทมาจะรู้เรื่องภาษาบุรุษเลยค่ะภาษาบุรุษเลย ดีเนี่ยเพื่อนรู้ภาษามาแล้วจ้ะดีเนี่ยเพื่อนรู้ภาษามาแล้วจ้ะใช่ครับจ้ะไม่กูชี้เลยครับ ทำไมซ้ำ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 
네, 그 바우장 간디띠 데스 쳐가리 데스 쉬고 가요. ကျွန်တော်ဘုညင်တော်ဖျားရဲ့ဖိတ်သိမ်းခြင်းတကိုးနဲ့ကိုတော့အုံပြုတော်မူပါဘုရားမြတ်ကပတ်တော်ကိုအဆွေခံဝင်ငါ့ဘုရားကျွန်တော်မျိုးဖျားရှိပါအစဉ်လင်းရှိကြောင်းဝန်ခံပါတယ်တန်ရှင်တော်ဘုညင်တော်ဖျားဒီဤတဲ့အိမ်လုံးပေါ်မှာပြည့်စုံပါကောင်းကင်ဘုရားနဲ့တတ်ချပါအစနဲ့ဆုံးတိုင်အောင်ဖျားခင်ကျွန်တော်နဲ့အတူရှိတယ်နောက်ကပတ်တော်ကိုရှုပ်ထွေးစေတဲ့အရာမရှိမလင်းဖြစ်စေတဲ့အရာ နာမလည်နိုင်အောင်လို့ဆိုတော့မမြင်ရတဲ့နတ်ဆိုးဝိညာဉ်ဆိုးမောင်မိုက်တကူအားလုံးရေရှုနာမ၌စက္ကအနန္တအစပြုပါဖျာအာမင်အဲ့တော့ဒီကဒါကအရေးကြီးတယ်အရေးကြီးတဲ့အတွက်ကြောင့်အားလုံးလည်း
ကျွန်တော်ပြုဆက်ပြီးနားထောင်ပြီးပါနော်တကယ်လို့အရာရေးချင်ဖုန်းကိုဆက်လက်လုပ်ထားပါအရာရေးချင်ဖုန်းကိုစကားပြောပါနဲ့အခုကျွန်တော်ဒီညဇာကကျွန်တော်နှလုံးသားထဲမှာတကယ်ငိုကြွေးညှိကြပြီးတော့လူတွေကိုတိတ်ပြီးတော့ကျွန်တော်တနာတယ် ดูเรโกมิชาจนเราตะเกมันผิดเสียทีอูแต่จ้ะดีโนกบัตรโอ้โหจนเราคุยจ้างจ้ะเนี่ยคุยโอ้อะหมายที่จนเราผัดพี่พี่กระชินโหลบะมาโหลอะหมายที่จนเราผัดพี่พี่ดีโหลเราไม่ยอกลาไม่ยอกล่ะจนเราไม่ติดดูแต่จนเราอะหมายที่จนเราผัดพี่พี่บะจองเลยสิจนเราดีเนี่ยดูเรโกจี้พี่แล้วจนเราตะเกตะนาเนี่ย အခုဒီကနေ့ညမှာဒီဟာအိမ်ထောင်ရှိတဲ့လူပဲနဲ့ရှိလဲအိမ်ထောင်ရှိတဲ့လူလက်ထောင်ကြည့်ဟုတ်အိမ်ထောင်ရှိတဲ့လူလက်နားပေါက်အရေးကြီးတယ်နော်ဆိုတော့ဒီကဘာဦးကျန်းခန်းကြီးတိ28မှာဘာပြောလဲဆိုတော့ပထမဦးဆုံးအာဒံကိုဖျားက ဖန်ဆင်းတယ်သူ့ထက်ကနိုင်ရုပ်တစ်ချောင်းကိုထုတ်ပြီးတော့နော်လူတယောက်ကိုဖန်ဆင်းတယ်အဲ့ဒါကဘယ်လဲအေဝါဟုတ်ပြီဒါကဘာလဲအာဒံအေဝါအာဒံနဲ့အေဝါကိုဘုရားဖန်ဆင်းတယ်ဘုရားဖန်ဆင်းတယ်အခုကျွန်တော်ပြောမယ်အာဒံကိုဖန်ဆင်းပြီးတဲ့ခါမှာ အေးဝါကိုဖန်ဆင်းတာဖြစ်တယ်ဆိုတော့အာဒံနဲ့အေးဝါကတမီးကြီးစားဖြစ်မဲ့အချိန်မရှိဘူးတမီးကြီးစားဖြစ်မဲ့အချိန်ပါလဲမရှိဘူးဘုရားကပေးစားလိုက်တာဖြစ်တယ်ဒါကြောင့်ကျွန်တော်ပြောမယ်ခမရာကြီးစားကြာကြီးမထားနဲ့ ယူဖို့ဆုံးဖြတ်ရင်တေချာကြီးထားတခါတကယ်ယူဖို့ဆုံးဖြတ်တယ်ဆိုတခါလည်းပြောပြီးအကြာကြီးရေးစားမှန်းနဲ့တခါလည်းယူရေးစားထားတာကြာရင်လေခုလာတယ်ပြဿနာဖြစ်လာတယ်သဘောပေါက်လားပေါက်ပါဘူးရေးစားမထားရဘူးလို့ကျွန်တော်မပြောချင်ဘူးရေးစားထားပါထားပဲဖြစ်ရှိပါတယ်ဒါပေမဲ့ ဒီလျှောက်ခါပြီးတော့အစင်မပြင်းနောက်တယောက်ခါဖို့ဆိုတာဘာမှမဖြစ်တော့လာနေအကြောင်းငါရုပ်ကြည့်တာအဲ့ဒီတော့ဖွဲ့ပြီးနောက်၃ရောက်ဆိုရင်ယောက်ျားရဲ့ခါအလုံးသူပါဖြစ်တယ်ဒီနေ့ဒီခါတော့ဖြတ်သွားပြီယောက်ျားလေးတဲ့ဒီတိုင်းပဲ ကျောင်းကျောင်းရံဘုံမနေတဲ့မိန်းကလေးတယောက်ကဖကတ်တက်ဖကတ်ဆင်းလာတဲ့တယောက်နဲ့ဘေးနာလူကဇပ်ပူဆက်ရတဲ့ကလော်ပေးလိုက်တာဟိုကလည်းပြူပြူကြီးဒီကလည်းအပြူကြီးဟဲ့ခင်ဗျားမင်းရောမျက်နှာလေးထူလိုက်တာနော်မလေးစီနီးပေါင်တာပြအကြစီရှိတယ်ထင်နေပါလေဘာတခေါမှမြင်ဘူးတာမဟုတ် အဲ့လိုခွိုင်းပြီးထောင်ပေးလိုက်တော့ချက်ချင်းပဲရေးစားဖြစ်သွားတယ်ကျွန်တော်ကမကြည့်လိုက်ရေးစားဖြစ်သွားတော့ကဲကဲကဲဖကတ်တက်ဖို့ကာစီဆိုတော့နောက်တယောက်ကဘလူပြန်ထောင်ပေးလိုက်လဲဆိုတော့ကားနစီကဲဒီကားမှာဆရာစတော်နဲ့ဘသူဘညောက်ဆွေးမယ်အဲ့ဒီကားမှာတော့ဘသူဘသူဆွေးမယ်ဆိုတော့ဟိုကောင်လည်းအဲ့မှာနည်းနည်းအကွက်ခံပေးလိုက်တော့ဒါနဲ့ဖိုးဝင်းတစ်ခန်းအတွက်အနောက်ခန်းထဲမှာ ဒီဘက်ကမိန်းကလေးအဖို့ရောက်ပါတယ်အလျင်မှာဒီဘက်ကအဲ့တောက်ကြလေးကားပေါ်မှာအပ်တီမှာတော့ခဏပဲတည့်နေပဲနေပြီးတော့ရေစာဖြစ်သွားတယ်ကားပေါ်မှာလည်းရောက်တော့တခါတည်းသူ့မြောက်ကဖက်နန်းတော့ဒီဘက်ကမိန်းကလေးတယောက်ကမစ်ကောင်းချောင်ရဲတော့ဒါနဲ့ မြို့တမျိုးရောက်တော့ကျွန်တော်ကိုကာမောင်းတဲ့လူကပြောပြီးတော့ကာမောင်းတဲ့လူကဘက်မှန်ကနေအားလုံးညီနေရတာလေညီနေ
င်းရတော့ဒီကောင်ကစဉ်းစားပြီးရှာတယ်ဒီကောင်လူမျိုးကြီးမဖြစ်နိုင်ဘူးတဲ့ဘာဖြစ်လို့လဲဆိုတော့ကားပေါ်မှာလေးလေးရှာရင်ခေါ်တဲ့ဖက်နာပြောမလဲတော့နေကြတာလေပဲခုကကလေးမဆူမျက်နှာတော့မတော်ကျွန်တော်ကအားနာလိုက်တာတဲ့ကျွန်တော်ရှိမှကောင်းအောင်ဟိုပဲပါနေချီတော့ကျွန်တော်ကမြင်နေတာတဲ့ဒီကောင်လူမျိုးကြီးမဖြစ်နိုင်ဘူးတဲ့သူကအဲ့လိုပြောတာသူပြောလိုက်တယ်ကျွန်တော်လက်ချင်းချင်းဘောဘောပြီလူမျိုးကြီးကိုနေတော့ခက်ခီယာနားချက်လူမျိုးကြီးရဲ့တော်တဲ့ဘူးရင်ရှက်တော့လူမျိုးကြီးလုံးနေတာလေမရှက်ရင်ဘာလူမျိုးကြီးလုံးစရာအကြောင်းမရှိဘူးလူမျိုးကြီးကအဲ့လောက်ကြီးအသိရေးတယ်ဆိုတော့လုံးဝမဖြစ်ကြတော့ဘောပေါက်လားတော့ပေါက်လာဟုတ်တယ်သူကအထာပေါက်ပြီးလားအထာနပ်ပြီးလားဒါဆိုရင်ဟိုလူမျိုးကြီးပဲလားဆိုတော့ဒီမင်းကလေးရတယ်အထာနပ်ပြီးလားဘယ်အကျော်ကြိုင်လိုက်ပြော့မယ်ဘယ်အကျော်ကြိုင်လိုက်ထွက်လာမယ်ဆိုတာသူကလည်းနီယောစလုံးကဘာနဲ့သွားနေတာလဲအထာဘာနဲ့သွားနေတာဘာကလည်းရောကျွန်တော်ပြောပြီဆရာဒီကောင်မင်းဟိုရှိတယ်ကလေးမရှိဘူး။ကလေးမကိုပြောလိုက်။ကျွန်တော်ကိုယ်တိုင်ပြောရင်ဟိုအရှက်မှာဆွေးလို့နောက်ပြောက်ဖုံးဆက်ခံလိုက်တယ်။အဲ့ဒါအိမ်ကောင်ရှိတယ်နော်။မင်းတေချာစဉ်းစားဆိုတော့အရှင်ကမိသားတက်လာပြီလေ။မိသားတက်မဆော်နဲ့။လူငန်းကိုဖာမရန်ရင်းရပါတော့ရစ်စ်你都多少呢卡扎没都多少呢好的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 好那你啥天天熬五天的？我打俺兄弟的官司呢。那你白去干啥呢？你去干啥的？啊！哈哈哈哈哈！你搞多少年？干啥路子上了？阿三，你有无在他背的？有啊，在他背的哈。在他背背着，鸡蛋比他那么好。ဖျားကအာတာနိဒီဝကိုလက်ထပ်ပြီးတဲ့အခါမှာနမတိဘာပေးလဲအချင်းတို့များပြားစွာဝေဖွာကြလောမြေကြီးကိုပြည့်စေ၍nine cha lo tong ok so cha lo pele che le tong che de le lu re ga chin lo mya pya soa we pha cha lo so de a pai go khwa ya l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 e ya le ya le krishna pasu neมิชาติมิชาโดธรรมะมุงายไหลำยอกงานกวยโลโลบะอชินุเมียปยาสวาบวยพวาจะโลคว้ายะล่ะคว้ายะเด้ยะล่ะยะเด้ยะล่ะยะตะเกียยะล่ะยะเด้ตะเกียยะล่ะตะเกียมีอะจะดุติยะยอมเยจีโกดิสิยเวนายาจาโลมวยบีลามวยบีมวยบีลามวยบีลามวยบีนายลานายโกนายกลานายโกชาตะหยอกเทมุลุตอโรนนิยอกสุตีโอတော့ရောက်စွေဟာနေဒီကနေ့ယုံကြည်သူတွေယုံကြည်သူတွေခရိယာတွေခရိယာတွေအရာဘောနဲ့ဆိုတဲ့လူတွေအားလုံးနိုင်လားနိုင်ဘူးနတ်စရာဘာနတ်ချာလည်းနားလားနတ်ချာလည်းလူတွေလ
那么多万的，那么多万的，俺姐想啊，俺姐差的在哪儿？奶奶，奶奶，奶奶，不收家，不收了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 ，
อติลงทางนั้นอยู่ตู้ก็ใส่ซ้อมไม่รู้แหละซ่อมนี่ล่ะเนาะตู้อีตอละแฟนไปวินล่ะงั้นมาเสร็จแล้วอ่ะงั้นเสร็จก็คุณเหมือนปล่อยไปตรงกันน่ะเอ้ยมากระเด็ดซะแล้วอยู่อยู่รู้ก็ปาลูนะราชาก็ทําได้มั้ยเปียงๆจ่องเนี่ยน่ะดิแต่สิตาตะมีมวยล่ะมวยล่ะมวยล่ะไงล่ะไม่รู้ปุ๊บซุล่ะปุ๊บซุ เสร็จดิโลเมียเราอูอะพอเราสร้างท่านนี้เสร็จ6ปีสิเด้เสร็จดิโลเมียเราอูโลดเลยกูอะล่ะทีนี้อยู่ในเนี่ยปฏิญาณทีนี้มีตาสุริปฏิญาณอติโลมาปฏิญาณแต่ทีนี้จุดเดียวแม้ทีมีตาสุเช่มาไม่มากก็ยกจ้าของคันเปาะ ยกจ้าแล้วไม่มากกว่าป้าชะตาดมีเนี่ยแหละคันเปาะทีมีตาสุว่าไอ้ไตแม้อะเตชินเนี่ยอยู่เนี่ยเบยอกล่ะแหละเบยอกล่ะแหละอติโนยอกล่ะเบยอกล่ะแหละอติโนอติโนแค่อติโนยอกล่ะ ဒီမိသားစုမှာဝန်ခံခြင်းမရှိတဲ့သူဒီမိသားစုချင်းမှာမိသားစုနှလုံးသားမရှိတော့သူတွေကအတင်းတော်မှာရောက်လာတယ်။ဒါဆိုရင်ဒီအတင်းတော်မှာဘောဝန်ခံခြင်းရှိလားရှိဘူး။ဒီအတင်းတော်မှာမိသားစုစိတ်ဓာတ်ရှိလားရှိဘူး။အခြေခံပဲစား ဒီသာသာသာဒီမှာစားတယ်။တံခေါ်ကထာနေတံခေါ်ခန့်ချိုးချာတယ်။တံခေါ်ပေါ်တယ်နီတံခေါ်ခွချိုးချာတယ်။ဒီမှာစိတ်ကိုတတ်တဲ့သူကဒီမှာလဲစိတ်ကိုတတ်တယ်။ဒါဆိုရင်ခမည်းတော်ဘလို့အတင်းတော်မှာပါဝင်နေတာလဲဆိုခမည်းပါဝင်နေတဲ့အတင်းတော်ကိုជីជីပြီးတော့ခမည်းမိသားစုကိုခံမလို့ရသွားပြီ။ခိုင်ကိုလက်စံပြုတော့ ပင်ခမည်းအိမ်ကိုကြည့်ပြီးတော့ခမည်းပါဝင်တဲ့အတင်းတော်ရဲ့အခြေအနေကိုခမည်းတော်ရပါပြီအခုကျွန်တော်ပြောမယ်ဖခင်ကအတင်းတော်ကိုကောင်းကြီးပေးခြင်းတာမဟုတ်အတင်းတော်ကိုကောင်းကြီးပေးခြင်းတာမဟုတ်ဖခင်ကမိသားစုကိုကောင်းကြီးပေးတာဖြစ်တယ်အာမင်အတင်းတော်မရှိရင်မိသားစုကဘာကြောင့်ခနိ26 26မှာအတင်းတော်ဘာမှမဆိုင်ဘူးဘာရင်ရှိလဲမိသားစုကဘာလို့မိသားစုလို့ပြောတဲ့ခါမှာလင်မယားမျိုးပဲရှိတာမိသားစုလို့ပြောလို့မရဘူးသူကမရှိရမလဲအဲတာသမီးတွေရှိကိုလူတယ်တာသမီးမွေးဖို့လူတယ်တင်ကြနံလာလာလာနာစီမံကြီးတဲ့ရ ဒီပွားရဲ့စင်ပြေကြောင့်ရှာလာလာပုံမှာလာတဲ့အလူနာလူတာအဲ့ဒီကလေးမြချင်းကလည်းအမိင်္ဂလာဖြစ်တယ်တချို့အခုအင်တော်နေရှိတယ်လေအင်တော်ရပြီးတာနဲ့စီးပွားရေးစင်ပြေတွေနားနေမှုနဲ့သွားမယ်ဆိုတော့ဒါစေစာထိုးထားအကုန်လုံးသူကတဲ့အင်းနဲ့အကုန်ကျုံပြီးကိကမနာချာမလူမနာချက်ဘောပေါ်ပိုင်းနတ်တဲ့ရာပေါ်ပိုင်းနတ်မနာချက်နတ်မွားမှုနဲ့ဆာချက် ရောက်ချက်ကလာချက်ပါမှာချက်ချက်ကဲညာမင်္ဂလာစီမီရူးလူအပုံလုံးပြုတ်လို့ဟာငင်းမဆူလာပန်းကျင်ရွာအဲ့ဒါကပြေခံကပြူလဲခုခုရတာကလေးမြတ်ကြီးမိမမယူနဲ့ရောက်ချမယူနဲ့
ယောက်ျားရပြီရှင်ကလေးကမွေးရပြီရကိုရရမယ်ဒါစန်းစာရပြောနေတာနှုတ်ပတ်တော်ရပြောနေတာဒါကြောင့်ကြည့်ဖျားကမိသားစုကိုကောင်းကြည့်ပေးတာအချင်းတို့များများစွာမွေးပါကြတော့တော့ဒါဆိုမွေးဖို့လိုလားမွေးမယ်မွေးရမြေကြီးကိုပြည့်စင်၍ นายครับถ้าสุยขะยมวยทาได้กลีตาตะนี้ก็พะยานายกูหน่ายมาไม่หน่ายกูสุยตานกพัดตอนเนี่ยเปียงหยาขึ้นนี่นางเตจั่วตรงติงทั้งกูเลยตัวเสร็จขะยมเราบัวเนี่ยเปียวๆเปียงหยาขึ้นนี่มวยทาพี่รอไม่หน่ายกูสุยขะยมอ่ะตะคุกๆรอฉ่อนี่ดิตะคุกๆโหลนี่ไอ้ห่ากูดีนี่เนี่ยขะยมคันมุชิเลยจนเราเล่นคันมุชิเลย อุสุจาโดแล้วพญาก็มีอาสุโกนัมเบอร์ 1ฉุบไล่นัมเบอร์ 2ก็ฉุบไล่พญาก็มีอาสุโกบาแล้วกองจีปี้เดยีนคู่ก็เปียปองไว้ฉุบไล่มาแล้วอควินอานาตะโก ถ้าจองปฐมบุตรอาณาก็ตริษณ์นี่อาโลขอပြီးတော့နာမည်မဲ့ပေးတာကဘုရားမဲ့တာမဟုတ်ဘုသူကမဲ့တာလဲအာနာသူကပါရှိလဲခွဲအာနာခွဲအာနာတကိုးရှိတယ်ကပေါင်းကြခန်းကြီး၃မှာရောက်တဲ့ခါမှာအဲ့ဒီခွဲအာနာအာလုံးကြွှန်းသွားတဲ့တွေ့သူနာမည်မဲ့ထားတဲ့တริษณ์နဲ့အာလုံးကိုသူပြန်ပြီးတော့ကြောက်ရတယ် အခုကျွန်တော်တို့ကြောက်ရလားကြောက်ရပါတယ်ဟေးငိုင်းတောင်ကယူထုံပြီးခဲ့ချစ်တယ်ကြောက်ပေါက်စားဆိုကျွန်တော်အရင်ကြောက်တယ်မိမာမရပြင်ကျွန်တော်ကလေးပေါက်စားလည်းကြောက်တယ်ရှင်နိုင်သားတို့တယ်မှာအားငါခစ်တယ်စတာအဖောက်နေနေငါယူလိုက်ယူကိုရအဲ့ဆက်ကဒီစီပီတီမှာအနာနာမရှိဘူးကျွန်တော်ကလေးအမျိုးသမီးကကလေးမွေးတော့ ตายอุจจาริมวยรอฉิยามะลาจอกยามะลาใครอยากกว่านั่นนี่กระบองยาคันที่ต้องยกได้คําว่าไอ้นี่อขึ้นอานาอารุอ่ะมาผิดตัวแล้วอะคงจัดตัวได้บามากองจีแลกองจีแลไม่ใช่หรอกอขึ้นอานาแลไม่ใช่ตะโกแลไม่ใช่หรอกกูจอกไป ถ้าจองทีนี้พญาก็ดีมิตาสุโกตีสอบไปได้ยีเวเจ็ดရှိတယ်ဗလိုင်းကြီးတိစောက်ပေးတာမဟုတ်ဖျားမှာပါရှိတယ်ရှိတယ်ရှိတယ်ကျွန်တော်တို့တွေအိမ်တော်ကြားခဲ့တာရွေချက်နဲ့လားဘုဟုတ်ထုတ်မာကိုင်းကြီးဒုက္ခရောက်နေတယ်ဒီလူငယ်လေးတယောက်အိမ်တော်ကြားသူ့မိမဟုတ် ပြောတာဘယ်မင်းကောက်ချစ်တယ်လားချစ်တယ်မင်းကောက်ဘာလို့ချွေးမှာလဲသူမိဝါချစ်ချွေးမှာငါသူမိချစ်အရာဘဝအခွင့်ရေးကိုကန်တာလားချက်ချမအိုက်သူကြောင့်ကတော့အခုကလေးပြောက်လဲရတော့မှသမင်းချက်တော့သူမိမလဲပါနဲ့ပဲနိုင်ယူလဲတိလားမင်းရင်ကငါ့ကိုသမင်းချက်ချွေးခဲ့မယ်လို့မင်းကောက်ပြောခဲ့တာဟိုချက်တော့ဆိုတော့ဟုတ်ပဲဒီတိုင်ပဲပြင်းနန်းနေနေတာတော့တကယ်ကဲ โอ้ยมูซอยยอมบ่เอ้ยตัวเจ้าอย่าเจ้าขู่นู่นน่ะจักตาตะคู่ชิดตาตะคู่ยาจินตาโลจินตาตะคู่เนี่ยสึกาชอบไม่จุเนี่ยจิโนสึกาไม่จุเนี่ยเจซุรอกว่ะนางเงินล้านน่ะหอบเลยเจ้าตาชิชิปีมานาระ นี่ก็อยู่ไปบาลุจิมาแล้วเนี่ยตั้วตุผิดตัวเลยมั้ยแล้วคัดดีเลยบอกแล้วอ่ะไอ้เลยอยู่แล้วอยู่ไปแล้วทุกข์เลยย่ออแก้ไก้เลยย่อเหรอนี่โหลุจิเนี่ยดีโลจิเนี่ยเปล่าไก้อะอมวยจุไปเจซุรอเว้ยตัวกว่าสกามจุไงแล้วกูแล้วจะตึกกว่าเออเดี๋ยวน่ะงาก็ตั้วตุผิดตัวเลยมั้ยแล้วอะกูตั้วตุผิดนี่แหละเปล่าล่ะผิดตัวนี่
ကျွန်တော်လည်းဖုန်ခါမှုရှိတယ်။ကဲဟုတ်ပြီ။ဖြစ်ရည်ရဲ့ကြည့်လား။ရှိရယ်။ဟုတ်ကဲ့။ရည်ရဲ့ကြည့်ကနံပါတ်1ဖျားတခင်နေအကျွမ်းဝင်မေတ္တာဟာယဖွဲဖို့ဖြစ်တယ်။ နေတော့ချိန်လိုက်ဖျားကအာရဏိအိဝရှိလာလာပြီးတော့ဘာလုပ်တယ်လို့ပြောလဲမိခါရပါဘုရားကပေါ့ကြခန်းကြီးဘယ်လောက်လဲမဟုတ်တုံးအငယ်ရှိဖျားကလာလာပြီးတော့မိခါရပါလဲဖတ်တယ်ဖတ်တယ်ဒါပေမဲ့အာရဏိအိဝအကြီးကိုစားလိုက်တော့ပုံသွား ဖျားနဲ့မိခါရဖွဲ့လို့မရတော့အဲ့တော့ကိုအာဒာမင်းလို့ခေါ်တော့အသားမထွက်လာတော့ဘာဖြစ်နေလဲအိုးမဖြစ်ဘာကြောင့်လဲဆိုရင်အာဒာနဲ့ဧဝကစာတန်ရဲ့စကားနားတော့အတိကိုစားလိုက်တဲ့နေ့ကနေစပြီးတော့ဖျားနဲ့မိခါရဖွဲ့လို့မရတော့ဒါမဲ့ဖျားရဲ့ရွယ်ချက်ကဒီမိသားစုနဲ့ဖျားနဲ့အကျွမ်းသူဝင်ပါလဲမိခါရဖွဲ့ဖို့ဖြစ်တယ် နမနိဖျားဘုံတော်ရှင်ရှားဖို့ဖြစ်တယ်ဒီမိသားစုအားဖြင့်ဖျားဘုံတော်ရှင်ရှားဖို့ဖြစ်တယ်ဖျားတခင်ရဲ့လုပ်ဖို့အတူလုပ်ဖို့ ရှိတယ်။ကဲရွေးချက်ကလည်းချက်လဲ။ဟုတ်ချက်။ဒီမိသားစုနဲ့ဖျားနဲ့နံပါတ်1အကျွမ်းသွင်းမိခါရဖွဲ့ဖို့ဖျားရည်ချက်ဖြစ်တယ်။ဖျားနဲ့ဒီမိသားစုဟာဖျားသခင်ရဲ့အလုပ်ကိုဖျားနဲ့အတူလုပ်ဖို့ဖြစ်တယ်။ဒါဆိုရင်အခုပြန်ကြည့်။ ဒီမိသားစုဟာဖျားနဲ့အကျွမ်းတွင်မိခါရဖွဲ့လို့ရတယ်။တချို့မိသားစုကအဖေကဖျားဘက်မှာစိတ်အားကြီးတယ်။မိန်းမနဲ့ကလေးတွေကလုံးဝစိတ်မဝင်စား။တချို့မိသားစုကတော့အမေကတင်းထောက်အရက်စိတ်အားကြီးတဲ့အစာချုံစုတောင်းပါတောင်းညာတောင်းတချင်လုံးဖျားကြောင်းမှာပဲသွားတာ။သူ့အဖေပါပြောလဲ။ นั่นนูอยู่กับไส้เอาแต่ลงมาตะพันมาเป็นเนี่ยแหละคุณเนี่ยตะนี้คุณเนี่ยเนี่ยเราท้าเลยเจ้าจันเนี่ยเนี่ยเนี่ยแล้วก้องที่မျိုးๆเนี่ยพญาจองไว้ตัวเราบาเปล่าแหละเนี่ยก็พูดเลยไม่รู้ดิแต่ชุบมีตาซื่ออ่ะอเมย์ก็พญาก็สึกอาชีพแหละอภิเนี่ยกลีเนี่ย တချို့မိသားစုကတာပြီးတွေကဘုရားကိုသိချေတော့အဖေနဲ့အမေကကြံခဲ့ရောအေးငြင်းသွားလို့ဆောင်းမှုကနာချင်တယ်လို့ငါမငရဲတဲ့ရောမချို့ရဲကငယ်နာဆောင်းမှုဆောင်းမှုငရဲသွားဖို့စိတ်ချတဲ့မိသားစုတွေကရှိသေးတယ်ကြည့်အမြဲတမ်းအစ်ဝမဖြစ်နိုင်ဘူး တချပ်ပဲတခုလိုလာလိုလာမြဲလိုနေတာတကယ်တော့ဖျားရဲ့ရွေချက်ကဒီမိသားစုနဲ့ဖျားနဲ့အကျွမ်းသွင်းတယောက်ကမှမကြံစီဘူးဖျားကတတူတူရွေချက်ပဲဒါကခုခင်ဗျားပြောင်းလဲလာဘူးဒီတိရရလဲမိသားစုမိသားစုခင်ဗျားနှုတ်ပတ်တော့ခံယူဘူးဒီတိရရလဲမိသားစု တနည်းခရစ်တန်ကြီးရောခတ်စုံတော်ကတော့ခရစ်ယာန်ခရစ်ယာန်တက်တာအားလုံးကဖြစ်လဲဆက်ရှင်ကြဆက်ရှင်တနည်းစကားထိုင်ပြောကြည့်လိုက်ပြောကြည့်လိုက်ဟိုခတ်တာနေအကြင်လို့ကျွန်တော်ကပြောဝင်ပြောတော့ဖုန်းနဲ့ဆက်တာကြားတာတော့ကလုံလောက်ပြီခတ်တော့ရှာကြီးအဲကွာရှင်ဟိုဒီကွာအမှန်တရား နော်အချက်အဆုံးသားရတဲ့ကအဆုံးကြည့်မှငါအဲ့
ตีน้าพี่รอบเลยดิล่ะไม่พี่ได้พุ่งมาตะวันวันลาเลยนะตาโอ้ยมันเปลี่ยนสีมาเนี่ยไอ้เมื่อยลงอ่ะเตี้ยกูง้าเขาเสียก็นานน่ะดิกระเดี้ยวกูอ่ะตาน้องอ่ะจ้าจริงเนาะดิกองเปลี่ยนมาไม่สุราเนี่ยมาตุ้ยตัวตัวนี่ดิดิกองปลาโลลาโลปลาลาโลมันตีล่ะตีเลยดิกองตีนุ่มมือไม่ก่อนตามมีตาสุดจุดมาเป็นสามียอดสี่สามหนุ่มเตี้ย เรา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 
ตีนอกสรปามาไฉนเดอุปปาวจาคันนี้ติมาอติตอเนี่ยปามาไฉนเดแล้วฉันจะบอกเลยพญาก็มีตาสุโกกยุไซล่ะไซไซพญาก็มีตาสุโกเสวนซาล่ะไซไซพญาก็มีตาสุโกตังโกทาล่ะไซไซพญาก็มีตาสุโกกองจีเปล่ะไซไซถ้าสมมุติพญาก็มีตาสุโกกยุไซล่ะ มีตาสุโกยูไซเกโลมีตาสุโกยูไซเกโลนอกเดียวชื่อเดอะอะล่ะดูแลปาจิงยาชัวอะล่ะตาตาจิสิยอเซเซตะตะมะพุ่นเนี่ยมะพุ่นเนี่ยมะพุ่นเนี่ยดิเวจิมะพุ่นเนี่ยคุณเอารู้ไลซู ตะโคดีตะโคดีโคจีโคจีตัจจินตัจจินเช็ดสีจิงกาตาลาตัยอิเช็ดสีจิงกาตาลาตัยอิรามูกาอะรามูกาโกโรโกโกโรโกอะตันลุยุมะมะกาอะตันลุยุมะมะกาอะทูทะเพ็งอะทูทะเพ็งอะตันนี่ปี้สงสุจิงกาอะตันนี่ปี้สงสุจิงกาลาตะดีลาตะดีแล้วก็ สันสุเรตะโคตะโคลุสุเรสาตันกากองจีเปโคลามะหุโกบาลุโกแลตะโคดีโคจีโคจีเซตะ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 
ชิบุมไซคะยาบล็อกเปียงเลยเปียงเลยใจตะล็อกเปียงเลยซาละงะติเลอินไดติคูก็แท้ดีรุนายาปานาวะชิบุนี่ออกกะเซนนังคับคับเปียงเลยนี่งับเปียงเลยตาละติเลเมติพยาจองมาดีเอ็งมาดีเมียมาตะญะลงตะเนลงตะเตลงนี่ลง อาซีซีบีอามาอามาโกดายงจีตูอาลุสุเรคาบาบันดาลาบันดาลาปิโอดาลาปิโอเรโกพยามิมองโตเทมามูโรริมูจวยอองโอบุนคันยาออกยาคอมเมเรมามิซาซุปอมาตะลาลออเกราปามจูไนซินเนซัมดาอาเนลานะเน ดีมาจีดีมาจีมุจังอซิซิปีดีนาดีนาตาวะกิติงโนวาเลียนนางติงคูบรามะเซบอยาลังจองเนตไปชิงราดาปิวายยุมไมซิลัด ดอกขะเดียอะคูมาอะเสมะเปียงเลต่อมากองเดเนี่ยลูกบิยาลูกอะโพจุลายามาจุลาเรสกรีนีตุกตุกตุกมาเนี่ยตะติงมาตะนิงอะจะยานั้นเยซูไปกดดูติติงคัวให้จะกรุณมาซะวะต่อไปสกอลามแมมะสลุก
Yeah, hey, don't cut it. See, my phone, don't cut it. See. Cut you, knee you. She wants him to cut you. Just like that. My red red. 咋样啊? Hey, ma. Diva, diva. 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 พี่อาจต้องเตะละเรดูอยู่จ้ะบ่มีหลุดท่าเลยซานะสายุกก็ต้องบ่มีมุ้งเลยซานะก็บ่ถูกกูอยู่ใส่เลยดีนะจ้ะๆๆงั้นแท้ฉิแม่จ้ะแต่ว่าเดี๋ยวไปอ่ะทีนี้น้องจดตอนนี้จ้ะแต่อยู่ใส่ขะมะโหลเปลี่ยนกว่าอีกกูอีกกูเปลี่ยนไอ้มาที่บอกว่าตวยดากู แต่ไม่ชอบไงคริสตานยูร่างงานจันทุ่มไงอาชักคนนั้นนี่ไม่อยู่ที่ร่างงานจันทุ่มไงแกมีเยอะป้าชิโนจีโนอะไรก็บอกเปล่าเลยสุดที่ละจะร้องติดหน้ามาเยอะหลายเลยกลีดีอะไรคงรู้สึกไม่ดีไปเลยเองว่าต้องสารลมยาอะไรของเรื่องคงรู้ติดหน้าโกละ เอ็งมาเราเจ้าเล่นนี่ตรงนั้นมันจะตายหายเชยเราเสงายเอาตรงนี้เราสุดได้ที่คนเล่นกูด้วยแล้วแค่ละแค่ไหนตรงนี้ที่เอาเชื่อสินเอสกับโยเรื่องขามาอากงทั่วหลายไอ้มาจีโนอารมณ์ตีไรจะร่างกายมาเร็วๆกระจังขมยามีตาสูขมยาตามบูทับอ่ะ กูมีตาสู้กูยิ่งใส่ไม่ตาสู้กูเอชิมไปไหนแล้วอ๋องจริงคุณตาชาญเพชรเต็มจอขมวดตัวนั่งอันนั้นกล้าอะไรนะนั่นตามชาญผลตัวยังรำไหมน้องว่าชุนกันตัวโคหกผลก่อนตาตัวว่าปวดชุนกันตัวกรองอันนี้น้ำควันก่อนตาตัวว่าปวดเองว่ะ เราคุ้นเจนน่ะมีตาสุโกตัมบูทาบะมีตาสุโกกิยูไซบะพี่อาก็มีตาสุโกกองจีเปย์ละพี่เด็กดีมากองจีมีชีรูดีมามีชีรูอ่ะเต็นโดสุรากาปะเลยอ่ะเต็นโดสุรากา มีตาสุเชิดเดียวแต่ย่อกองกินในไงเยอะยากด่ากองกินในไงสอรี่กองกินปงเยอะยากด่ากองกินปงเยอะเยอะกามีตาสุเอายุนั้นเหตุเจียวนั้นเหตุเจียวกองกินปงเยอะยากด่าประมาณเลยมีตาสุกองกินเยอะเยอะกามีตาสุมีตาสุเยอะเยอะกา อาเจนโดอาเจนโดซามิตาสุเยอาเจมิตาสุสุราคงยิ่งโอเยคงยิ่งไงเยอาเจแต่ว่าที่คงยิ่งในไงเยอาญาดาวที่มิตาสุมาเอาเองขันซาบุลูเรอาเจนโดเยอาญาดาวมิตาสุมาขันซาบุลูแต่สิ่งคงที่ขันยาเรมิตาสุเรกา อาลงดาวิสุนีเลยยงจีจูเลยสุเวเรมียาวมาเท่าไรดีต่อแต่สิ่งกงจีขันยาเรมีตาสุเรสุนีเลยสุดีดีต่อมาเสียมาละชันตามละชันตาบิดาชันตาเยอะพอสุดยอดตันนี่เลยชี้ตาตุขัดเดียร์อาลงนั่นสุเรรอดมาล้อจีนยาจีนยาเจียมานรนรน บางนั้นเตรียมชาเลยทำนั่นตู้เช็ดจีเน่เทียบมาไม่ใช่ไม่ใช่ด่าบางทีเราไม่ใช่เลยสุมีตาสุมาก้องจีมาไม่ใช่ด่าแต่จ่อไงว่าติงคูดีมีตาสุมีคุณยายไงใครดูเลยด่าจิโร่กลีร์อะไรกูจิโร่พิโรธาเลย จีซ่าใจมึงฮะเนี่ยใจยิงคนละงานอินดาบิวจิรู้ไหมเออพี่งานตรงนั้นยินนั่นแหละแต่ไม่ทราบ
Tari aku tu tak bida. Banyak tu jauh ke kaya mamu, pelan. Ngah kaya mamu. Mau bawa lah. Ngah we ngah kaya mamu, tu we kaya mamu. Macam sih kini ba, cobi tata maya mamu di kisah. Mau tu buat kaya mamu. Yes, sebenarnya, mengarang guang ah, kalian ngaya, apa le? Ngaya. Contoh aja kamu tu kaya juga. Eh, nak nak guang, nak aisha ni yang ni ada, aisha di kau yang mai ada di dek guang ah, dia ngah guang. Apa le dia apa le? Ngaya. Kau ke kamu? มาแล้วสาพี่ตาวิจิแท้เลยดูว่าเตี่ยวแท้อะไรที่แกจ้องมาที่แกพี่เด็กจะตั้งหน้าไปที่แกซะเอาพี่ตาวิจิเลยดูสิแกเลยเส้นกองพี่เด็กบอกเหนือลิ้นเจ้าสิ่งที่เราไม่เอานะเอาโกโกเรียกาเส้นกระดาษอะไรมาละ ไอ้ยาเส้นวันจ้าเลยค่ะไปปีบ้าเหรอมันเป็นยาชิดนายก็ชิดนายเป็นยันล้านอะไรแบบนี้โอเลี้ยงทานด้วยอ่ะสักกันจีจีโน่ไอ้ยาเลยขับไปติดนิดทานเลยหรือว่าสิเลยเพราะน่ะขนาดนี้เลยปีใหม่โมจิกิจ่าแกพ่อพี่แต่ส่วนที่นี่จุนรุกา มีตาสุกะกองจีจีวะขันซาโบดูเลยพี่ยังก็เลยกองจีไปท่าละไปท่าเยสุโบยายินอาลุโบยาเยสุโบลูกจีเล็กก็เลยดูพี่ยังตาพี่ยังตาเลยก็มวยขันดีมีตาสุกะพี่ยังก็กองจีไปท่าบิดาพี่เด็ก แล้วที่กองที่ขายอะไรมีตาสูริกาเต็นท์ต่อเรื่องว่าลาสูนี่เลยจริงที่เต็นท์ต่อละเสียเต็นท์ต่อละชั้นตาเลยกองที่ยาเลยเต็นท์ต่อละกองที่สี่เลยเต็นท์ต่อจีมานุญาเตมุ่ยจริงจีมานาคันจีมีบาสกาวนาทองเดชินจีนาทองเดชสุยินจีมาเลยนาทองเดชนาทองบิดาจีไรกันเลยที่เต็นท์ต่อมาคุณอา ยาบิดาอะผู้ติดต่อจีคุณมาแล้วก็ผู้ว่าชาการีอามาคนละอาเซม่ามาโนว่าซาอย่าถึงคุณพ่อก็มาโนว่ามีเรื่องมุ่งแต่จะเรื่องมุ่งแต่เรื่องว่าคิดจริงกิจกรรมเนี่ยกันนิ่งอันดิ่งดาวผู้ว่าชาเลยเสร็จ มีอะไรทำเรื่องอะไรมุ่งแต่ไหนครับอ่ะติ๊ดโอ้ติ๊ดโอ้ผู้ส่งเรื่องเสียวจีขวายละยาบุเสียบุตรจีขวายละยาบุตาเรื่องจีขวายละยาบุอ่ะติ๊ดนั่นเรื่องเรื่องรำโมบุอ่ะติ๊ดชาละเรื่องขวายอายะชาตาละติ๊ดนั่นเลยอ่ะติ๊ดโอ้ติ๊ดเสียวติ๊ดชาชา ไม่ใช่เสียก็เสียก็เสียไม่ใช่ตัดมีตัดมีชามใหญ่เสียก็มวยไทยคุยว่าพิชาร์ที่ไหนอะไรแต่สิ่งที่เราอุ้งส่งเนี่ยที่เราเสียกูมาคุณอาเสียมีชีโร่อุ้งสุดที่ไหนจริงจริงอยู่คุณอาอย่างร้านสักครึ่งเดือนเลยนี่ไม่ต้องมาขอเสียงก็ ว่าเสียงว่ากูเลี้ยงสับปุ่นคุ้มเรียนนี่แหละแต่เนี่ยหนูก็ยังทำหนูก็ดูเองชีเฮยูนางไงคุณลูกเงยยูนชิงคุณลูกแต่ถ้าสิพี่ยังต้องสารภาพได้ไหมสิไม่ได้ไม่ได้ไอ้ลูกเฮยที่เนี่ยสิไอ้ที่หนูเลยลูกเฮยวันนี้เราไม่รู้ละแต่เนี่ยผมว่าดีขึ้นเป็นต้อง เจ็ดจวักงาคุณด้วยลุงสูบผักไหลลำมาสิกาจะอุ้ยงาร้อนไม่ตามเด็กช่วยงาร้อนเลยไม่ตามเด็กช็อกเด็กนะยาวยาวเลย
ไปโจมาคุณอาญาจะไม่ช่วยแต่ตาดิโหจี้พี่รอดูไงก้องส่งเลยอะตูๆเว้ยมีเขียนอุปสรรคเลยบ้ามาไม่ช่วยกูพักเขียนอุปสรรคเลยอะตูๆแกกระปุนาศาสนากูรอเนาะกระปุนาป้องจีบลูลุป้องจีย่ามาเลยบลูลุจรรุก็ตะนาปิ่มาเลยบลูลุเอี้ยมบิลิดอกเลยบลูลุจรรุก็ตีนดอกก็พยาป้องดอกเฉยช้ามาเลยดีอ่ะไม่เฉยช้าล่ะค่ะอฉิขังก็ดีมามาไม่เฉยช้าล่ะดีมาไม่เฉยช้าတော့ป้าอะดุโล จ้าจ้องยาลิต้องหมดสิยายาลิจันต้องติ๋นนี่หมดสิยาติ๋นนี่ติ๋นนี่ยาลิจันขันนี่ต้องขันไงติ๋นนี่ ตาดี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 ด
ที่จริงไงที่ที่อัตเตชันชื่อตัวเนี่ยที่เนี่ยชื่อแต่สิ่งเอริจาริจามาจีทาเรอตายไปที่นี่ดูดีกูจีไลอัตเตนอริกูจีไลอัปเดตอันนี้อะไรเนี่ยมาอัตเตชินดูดูพี่ไปไหมวิจิยาเทวะบัพเพนิเลยโฟลัยโฟลัย พวกไรพวกไรพี่นี่นะวิญญาณมาพี่นี่นะนี่เนี่ยพวกไรพวกไรชาติมัวแล้วก็อ่างตัวแล้วนี่ไงตัวงาวิญญาณอ่ะมีตาสีเหลืองแล้วจีไรจีได้ไหมพวกไรพวกไรคุณอายะจะจีละ นางก็เรียนกันนะไงมึงกำลังจะเรียนเนี่ยตาจะสาบยอมแล้วเนี่ยเจ้าเนี่ยแต่ยังสิมาที่นี่ที่นี่รู้ตัวที่เนี่ยกูมีตาสูบตาบูทาบ่ากูเอ็ดสีเดียวกูตาบูทาบ่าตาพี่อาพี่ก้าพี่อาจันสีพี่อาดูสีเดียร์ก้าตาดูพี่เดียร์นั่นมันติดกันที่มีตาสูบมาสาดังก้าเต็มเลยลูกค้าเลยมีสิซาดังก้าทักกันเนี่ยตัวอันยาเนี่ยว่ากายวิธีท่าเลยจอมเอ็ดสกัดคุ้มเอ็ดสีคุ้มเอ็ดนั่นมันติดบ้านเลยนั่นมันติดบ้านเลยคุ้มเอ็ดแต่ยังพี่อาเปล่
เอ้ยป้าป้องเลยป้าป้องอยู่ป้าป้าป้องเลยอยู่ป้าอยู่ป้าทำไมอยู่นี่เลยตีล่ะตีล่ะไม่ตีเราเดี๋ยวเราเป็นเราชาชาป้าสิเนี่ยเลยป้าป้าอยู่ป้าไอ้อยู่ป้าอุดด้วยล่ะด้วยล่ะ เออขณะมุติงนั้นเนี่ยอาคณะว่านะนะอยู่เปล่าอ่ะมีอยู่คนนี้คนนี้มีอยู่แล้วคู่ใดมุนาระไอ้ไอ้นี่อยู่ป้องติญาอะคู่ไม่ตื่นเลยแต่ดําสิยะเลยมันเนี่ยติญาเปลี่ยนไปมันเนี่ยตื่นตื่นไปเลยมั้ยไอ้อ้าวก็ติเลลาอิจิลาสรแล้วก็ป้องตาเลยมั้ยไอ้อ้าวตื่นเห็นที่ป้องก็เลยไป มันไปเห็นขยะกะตะแซ่ลงถั่วนี่มาเว้ยไอ้ปอกกะนี่เปอปอกกะเลยจี้ได้พี่เนาะจนเราตื้อเลยไม่มีมุตรงอ่ะปอกได้อ้าวปอกอ้าวปอกเราไม่หมอบูไอ้ปอกยะ
ကြည်ကြည်ကျွန်တော်ကတွေ့နေတာခင်ဗျားတို့ကကုသိမှုတွေ့နေတာတော့တွေ့နေတာအဲ့တော့စာသင်ကဒီမိသားစုတွေထဲမှာယူပေါက်ပြီးဖောက်ထားပြီးဒါကြောင့်ငါကတိတ်ပါလဲစာသင်ခိုးဒီခိုးခြင်းဘာနဲ့ရင်လာလာလဲခိုးရခြင်းအချိန်ခိုးတယ်ငွေကြေးခိုးတယ် สิบใบใส่ยาโคเรจำมาเยโคเรอกงลงโคราญาติญาอกงโคตะคู่มาฉันทาวดูเอาโคราซาตางะยามาออกมาออกใส่นั้นเดี๋ยวน้องอ่านแล้วจะจานเนาะคุ้มมั้ยมาแล้วตัดมั้ยเอ้ย กนูอตุกรมจวนไหนจวนไหนมาอาเซดะเซวามาอากาเรเซนะจวนไหนจวนไหนมันทูรอทูรอขึ้นเนี่ยคุ้มมั้ยตั้มมั้ยเอาล่ะเลยเยสซีเมสซีตีรอตุจายเม ยอดดูชายด้วยกระเดมีสระสระโพทูชนาชิตินะปัตติสิมะยังนางยวนติงปาณิสตามิชะเรนะเนี่ยยะอ๋อฉีมุ่งฉีเตแลมะเตฉีนะซีนเทยอมะเลซีนะเทโลไม่ได้ไม่เอาไม่เช็ดจันโนแลติกอปอลาเดเฮจันทมิจันลาลาปิ๊ดว่า ว่าช้าๆได้อีกเออมีตาสุเทมาซีนแท้ก็เลยไม่ใช่กูไม่เช็ดจันเนาะเลยชื่อนี่แหละคณะเสกนี่ตรงรู้สึกลงก็บาลงได้ล่ะแหละเช็ดซีซีซีเช็ดซีจริงขายอะไรสุเรอ่ะเปิ้นมาสว่าตัวซาโลเนี่ยเนี่ยพังชื่อนี่ล่ะสนากะไงฉันน่ะใส่ซีนอยู่ ไปมุกกันก็ไปจับคุมตัวตาสีมันแตกชาเสร็จสีนะนั่งสูงตัวนั้นสกัดแต่คุ้มแต่เนอะไรอะไรวะเนี่ยเอจีเนสเรสกากะพยายามกูเชียร์อะไรจะทำโอ้ยีเนบิดาสุดเลยบิดาเลยสุดชาสุดแต่คุ้มยากไอ้พ่อมันชาสุดพ่อมันดูเว้ย แต่อินทร์เฮ้ยนี่ล่ะป้าเรามาสิดิเล่นกระดูกซะแต่ให้ที่เที่ยวมาเลยชุดกว่าชุดกว่าจ้าจีพี่อยู่เปล่าเลยโอ้รู้ไม่รู้จะทำอะไรเสร็จยิ่งแค่ยืนดูก็ไม่เช็ดมันก็ยิ่งคิดแต่เรื่องของเราซึ่งตอนตาเช็ดตัวนี้ใกล้งานตรงนั้นนี่ดีนะโดนลงแต่จะให้อยู่เปล่ากูแค่ ไอ้สิ่งนี้กูชายูบอกกูด้วยไอ้ยูเป้กูยูบอกกูเป้ยังไงอะไรกูนี้กูหันไปเป็นลมยาหรอกไปยังไงสิพี่อาเป้มาไปยาหรอกมันดีซะดูเลยเสียมละเสียม แกก็มีตอนนี้จะว่าอภิษฎสวยไล่ก่อนเนาะไม่ได้เป็นสุดอันตีเจ้าเอาละเนาะอย่าอภิษฎเลยแกตลอดที่น้ำเลยดีละอะไรอะไรเลยเนี่ยน้ำตัดแต่เนี่ยนั่นเลยเดี๋ยวก็ป้อเสร็จเนี่ยป้อเสร็จตลอดน้ำอะไรเนี่ยเราป้อไปละตัวป้อมาป้อเลยจ้าป้อมา ได้ไหมเนาะเอ้ยสุดตาเพี้ยนเลยก่อนเอาเสร็จว่าไหมมีอาจูเทมาอาจารย์กูสกัดเยอะหรอกะพี่อาอาจารย์กูคือสกัดเยอะเลยพี่อาอาจารย์กูสกัดเยอะเลยพี่อา อติโกสาเดสาโดนีนาอิกาอัมมาติยามีสุบี
สกาเปียวล่ะกะพะยากะปะจุกูสกาเปียวเลยอาตังกูสกาเปียวเลยอาตังกูสกาเปียวเลยอาตังอีวะกูสกาเปียวล่ะปะจุเลยสาธุอัยย่าจองเนี่ยเลยสุดแล้วกว่าเราดิ ตัวรับเชื่อพี่รอชนะอุจจิเลยสิกซูเลยไปแล้วสู้ตัวรู้อายังจองเลยเลยตัวรู้ขันยุทธาละเลยชินชินเลยเว้ยตัวบอกล่ะอาจารย์ผู้สกัดตัวเลยยากเกินเอว่าผู้สกัดตัวละสาตาอีวาลีตาจ้องเจ้นสามา ไม่มาดูเลยยกจ้ารู้ยศกับกูน่าท้อเออเนี่ยรู้ดีเลยน่าท้องละที่แกน่าท้องละเสียไปยี่จีเลยเนี่ยจ้าเนี่ยจ้าเนี่ยกว่าจ้าหนึ่งนั้นเช่เมื่อตัดออกมาเก่งดีนะวะแกเลยคนแกเลยคนแล้วต้องเลยเอาไปเจอละ มิตรโลมหอบูเตียตาเนี่ยกูมานามะไม่ท่องล่ะไอ้ห่ากะอยู่ป่าวเจตนากะไอ้ห่าแหละแต่มีตาชุเตมามีป่าเนี่ยกะเตียวเนี่ยเตียวนาคันนี้ชื่อยินตาชื่อนี่กะนาคันวีดาဖြစ်သွားดิเมนตาจ่องตะมีโลจีนเมอีจิตาจ่องตะมีโลจีนเมอีจิ ชิคุนูวะปุงปุงเรงาอยากชาวอะพาซาเรติเกโลจินตุเมยินจิดามาไอดูเทเปปุงควองดูเทเลซวนซุนดูเทเลติมิลีรัมเลเทนาเงปุงอิน ไอ้หน้ากับไอ้หน้ากับเจตนาไม่เข้าใจกูกูตามแล้วเจตนาผิดละเนี่ยน้าน้าเราจะทำตัวน้าคุ้มจอบปุ่มปุ่มว่าสุดเลยน้าอีหยังเนี่ยปุ่มเว้ยปุ่มเนี่ยเขาเสียเจตนาก็ได้แล้วป่าละป่าเลยป่าเลยดูดีอ่ะ ดูที่อากาศมีตาดูเทมาอเมริกาอภิโกอเมริกาไหนเนี่ยว้าทำไมล่ะโอ้ยเดี๋ยวเช้าสุดแล้วตีจ่าเลยนี่เดี๋ยวเช้าว่าซ้ำอยู่ด่ากูนึกว่าให้กราบสูงเนี่ยจังหวะกวัดเนี่ยอ๋อลุ้นเจ็ดต้นอ้าลองดูว่าตีอยู่ดีละตีอยู่ดีละ เดี๋ยวจะบอกนุ่มเด็กให้ดังลาบุไปสิ่งนี้ก่อนนั่งอยู่เดี๋ยวว่าต้องเสียดังมาไอ้อยู่แท้ว่าเสียสุดอ้าลองตัวมีเอจิตใจตัวมีกาอากงเราเลยไหมตายอะไรไปดูจีเลยไปดูจี ว้าวชนะจุดนั้นนั้นว่าไอ้สมอยู่ได้สมอยู่ได้ตู้มีอ่ะอ๋อตู้เพื่อนเราโซ่ร่างไม่ได้เนาะไม่เลยมาละตีตาเราเนี่ยเราเว้ตาจีหลานเราตู้เพื่อนเราโซ่มาไม่เข้าหูตู้เพื่อนโซ่เราเราว่าลงล็อบบี้งั้นเราต้องเข้าไปละงั้นตามยินเลยสุดยอดตาเราอาโกรธจีเล ยอกจ้าสุดเลยได้มาพี่ล่ะเลยยอกจ้านิ่งฮอกอันนี้อะกวดไอ้ปอล่ะตุ๊กตาเนี่ยปาตาเลยเฮ้ยเฮ้ยตุ๊กตาเฮ้ยเกษรหาเบี้ยซ่าล่ะเลยมีตาซ่าล่ะจีก็ซ่านะจีก็ซ่านะ
Then do not shave her home and we joined our day. Tell me the name. But I'm a billet, she will be there. I need a chin in the billet. My bitch, you go see a cool yaga. Can you have a Get deep. Adam will be out of your leg. Messiah, Sado Nina Yigama. Sara, do she love it? What was it? Ika Amanti Yami. Maho, what do I tell I got it? Sada. I'm a whole day with Juliana. Could you be? I'm a whole day with Juntu Dora, did you even? Did you? Can you have young men and gong la? Can you have young men and gong la? That's how young Jaga poor Yiji, may mana poor Yiji and Richard of Georgia. Piaga, do me a little harder. Do me a little shida at all. Do not be that one, do not be a little gentle. Yan doctor. You are a legend, Loma Mishibu. To what is she learned? Pays as here, a dear baby, more than I joy your quay, more now quay, not joy. Quay about pine and water. What now are they at your time? Yaw, down, yaw, down. Being a doctor, you took on Yamia, making it, being a mute media. A doctor, you got Zale. ที่นี่ยังอยู่ไหนไปตัวโลเลยเออจีโนก็ยอมเลยเหรอทุกคนยิ้มช่วยจองเปล่าๆเนี่ยสักหมดเลยนะซาจิลำโลเลยที่มีเอวางาตาวยเมียสยามอะไรตาวยูลำโมกาโปรตาวยูเลยสังโกกาบตาวยูเลยมีกุ้งเล็กกาไว้จ้า มีตาเลยจ้องกระทะเลยอ่ะคงร้องงานไม่ต่างกันงานเสร็จจีหลังโน่นเลยครับไปหรอไม่ต้องไปหรอป้าพ่อลูกเนี่ยแต่จุดนั้นสินะที่เลยอ๋อที่ได้พิทารุ่งที่บอกงานพ่อลูกเนี่ยเอาสุดจุดนั้นตีกินเสียแค่หลุดก็เพียวกูยิ่งต้องที่เลยเสียหลุดจุดนั้นเองมาหลุดตีนี้กูมีตีเย่ตีนี้กูหนุ่ยนี่กูยันหลุดตีนายดอกเขาจะรับผิดไม่ไหวสุดหรอยันเลยเลยตัวเลยอันนี้ก็ สิ่งที่เราเจอที่มันแสดงชุดเดซีเนียงเนี่ยวันเดมุ่ยเนี่ยภาษาเนี่ยตัวชาติไอ้ข้าจะมุ่งเราสองพี่นี่ไอ้เราตีนี้กันด้วยเนี่ยสายไปแต่แม่น้องมายาวยาไหนดีซีเวอร์เนี่ยจะว่าอารมณ์ฐานะเลยตีนี้กันเนี่ยชิ้นชิ้นวันละเราโอ้น้องพ่อคนนี้ไม่รู้อะไร อ๋อไอ้ตนายจะสานาของกูเอี้ยตัวอันลูกตะเกียบยาล่ะสียองไงตานาของไงเนี่ยนี่จ่าได้ข่าวมาตุ๊กยองเนี่ยตัวเองเห็นไหมแม่เนี่ยนี่จ่ามีจองเนี่ยหรอตุ๊กมีจองเนี่ยกี่มาทุกคนเอ็มมีพอลุ่มยาลุชนองะนี่บ้าสุดเนี่ยพอจีเลยเอ็งดาวาสัตว์สัตว์สองยี่ห้าเลย อิงดาวาอิงดาวาเมื่อสุดติงโก้เมื่อสุดชิดดีชิดเดย์เดย์เมื่อสิ้นก้าวมุนสวาสุนัยโตจ๊อกพระเจ้าเทคิงโก้ Jesus di mana di sana? Aisyahmu kami bicara pokwe. Nangku day nanda ya itu. Dan jauh nangku day orang dia. Niat yau ni. Piala nama Yesus nama En nama dia. Alah lecuh yang cari. Tapi cuci sekarang tua dia. Jesus apa? Tiada minggu apa tua lagi.
มิงลาป่วยตัวတော့ဝက်ตาหินปัจจิกะเอ้ยนี่มิงลาป่วยตัวได้ดูอ้าลงไปย่อมจะมุช้อเลยตูแลเปลี่ยนลาไปတော့อัถละออชอဖြစ်တော့ไอ้ตาเนี่ยมาจิ๋นหนูเนี่ยတော့จนเราไม่ရှိใครล่ะจอกพี่ตัวเนี่ยกะเลียเนี่ยตูไว้มาไปเองก็กันติงฮะจิ๋นพี่ไว้ตูจะเอาออก ตัวนี้เปลี่ยนแล้วเนี่ยเขาอะล่ะดิเนี่ยฉิบิจ๋าเลยเนาะตะญ่าเนาะมีตาสุสุตองนี่กะเลเลอ้าลงอาคันได้เหมือนกูไอ้ตัวนี้ฉิบมาเจ๊งอ่ะองค์นี้กันพี่รอไอ้คันเนี่ยขอซะล่ะนูอ่ะหน้าตาดูมิวอ้าวมาตัวนี้ไปทายพี่รอจะซินะเลยทีนี้ดูเลยว่าชื่อสั่นเนี่ยตลอดทุช้าเลยอ่ะเนี่ยเนี่ยเราเปลี่ยนเลยนี่ดูผิดตาแล้วสิ ชิมาเนี่ยพี่เอาต้อมมาได้เนาะบาชิโดได้สิชิมากูเยชูเจ้าเอ้ยอยู่ที่ใกล้นะชิมาเล่นกันได้แต่ว่าจิซุรอเว้ยไอ้เสียอาลาติเว้ยชิมาเอาอยู่ชิเล่นกันดิเออดีซาลานี่กูแลงาเมโกอธิติงแก่มิเลยตะเกยหุบแก่มะสินสุล่ะอพ่อสุล่ะพระเจซุรอไปมึงรู้สึกอ่ะชิมาดีตลอดมาตะพอกๆไปเลย ไอ้นามาเตียนเนี่ยเนี่ยจําได้พระจะจิตรเจ้าแต่ชื่อน่ะสึกตัวจิตรต้องมาจิมะเปียวแกสู่แกตะเหมยอาลุงโกปัญญาจิมะต้องมาได้สู่ไปแล้วที่ต้องมาไอ้นี่คํามาจิตรก็เฉ็ดชิเมคุณุปาเลยลูกไม่เปียวได้เพราะฉะนั้นเนี่ย ย่อจริงน้อหลูน้อหลูฮะไปบ่าน้อหลูแค่ต้องเข้าเราอย่าล่ะคันได้อ่ะอสะเนี่ยมีมาเลยล่ะหลูดาแม่งานเปล่าเองงานเนี่ยบ่าสึกาย้ํามาหลูเนาะเออกูมีบุญคันน่ะมีแต่บ่าผิดแหละกองจิ๋นผิดเลยสุดแกที่เข้าบ่าสิจนเราได้ตุยว่าสุดตองเลยไอ้นี่ญาณน่ะนี่ซะพี่รอ ကျွန်တော်မျိုးသမီးကဘာနဲ့အသက်ရှင်လဲဘုံခံခြင်းနဲ့လားဟုတ်ပြီအရင်တော့ကနှုတ်ပတ်တော်ဘုံမခံခြင်းမှာသူကတော်လားဘာလို့ကြိုးစားလားမိသားစုတာဝန်ယူလားအားလုံးတာဝန်ယူတယ်ကျွန်တော်က ตาวันอยู่อยู่จ้ะดูแลเปลี่ยนไปแล้วบุญคันจริงๆเปลี่ยนไปแล้วอ้าวเปลี่ยนไปแล้วชื่อฮัลโหลนับว่าวันนี้ข้ามาอาชีพนี้ดูหน้าว่าชื่อสันได้คงนี้แหละมีด้วยได้ไม่อยู่หรอกเกลียดจุชินก็ไปอ่ะเลยอนุเนี่ยได้ชื่อเลยเกลียด ยักษ์กว่าที่ละดูมุยปาดาเยปัญญากิกว่าตูแลเปียงเลยอ้าลงจนก้องบ่ยอกคงล่ะมาเรามาจอกลานี่จ้ะตะเมพยัคฆ์กาดีมิตาสุโกบาเปิดาแลกองจีกองจีเปิดาเลยมิตาสุบาเปิดาแลกองจีเปิดาเลย สรุปไอ้นี่มีปะนปาก็เตี่ยวเนี่ยเตี่ยวอเปญอนาบุญขันยีบุญขันยีเนี่ยตาตมี้นี่ก็เลยมีปะนปาโหจี้ไปแล้วขออายล่ะมีปะนปาขออายล่ะมีปะอายล่ะมาเนี่ยเราเปียงได้มุโลมุสุนะชื่อเปียงได้มาจรอมีตมี้เนี่ยเปียงได้တော့กูอ่ะกูซุล่ะ เจ้าไอ้หมาမျိုးလေးတွေအများကြီးကာကနာမကြည့်ဘူးနေချင်းအာစီအများကြီးအဲ့ဒါအမျိုးတွေအများကြီးလာနေတယ်ဒီနေ့အဲ့ကလေးတွေကတနည်းငယ်လေးကြာပြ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 
ကျွန်တော်ကတစ်ချိန်လုံးအင်္ဂလိပ်ပဲလိုက်ခေါ်တာအင်္ဂလိပ်လိုက်ခေါ်အင်္ဂလိပ်လိုက်ပြောတော့ကျွန်တော်တားမြောက်ကအမွာမတူပါလားအမွာအဲ့ဒီအကြီးကစကားစပြောတတ်တဲ့ကအမှုတော်ဆောင်ဖို့ပဲပြောတာအငယ်ကစကားပြောတတ်တဲ့ကဆရာတို့ဆိုပြောတာသူတို့ရပါစကားများတော့ကမိကစေဖို့တော့မပေးတော့ဘူး ဟယ်လိုဟယ်လိုတကယ်လေးကြီးလာတဲ့ခါမှာကျွန်တော်ကတစ်ချိန်လုံးအင်္ဂလိပ်ဟိုဖော်တော့သူတို့တွေ့နေတာမြင်နေရတာပဲအဲ့ဒီနေတော့ပြားရီကိုထားတာသူနေတာအဲ့ဒီပြားရီကိုဘာလို့လိုက်လဲဆိုတော့ကလေးတွေအားလုံးခေါ်စုပြီးတော့ဘွဲ့တော်ပေးလိုက်တယ်တနေ့သူ့မင်းကအဖူတွေပါပေါက်လာတော့ပြားရီကပြောင်းနေတယ်ဘာလို့လဲဗာညာမေးလိုက်တော့ เอ้กูว่ากูรอไปไล่ด่าแหละตาเนี่ยฉันเอาเปลี่ยนล่ะเราไม่จริงแหละงัดตาเนี่ยกูรอไปดูไปด่าเลยกูอภิเพชจรตีชาจีท้าล่ะแหละอภิเพชเนี่ยกูปุ้ยไปด่าเลยไอ้เนี่ยไอ้มาแจ้งของตีบ่อจักรเล็กของตีบ่อกระเล็กนี่อาลุสุบเลบ้าก็ได้อิจิจิดกชูเนี่ยฉี่พี่รอจีนตูพี่รอไอ้จักรเล็กก็หมกไข่เลยจักรเล็กเมีย ကလေးပြောက်ကိုငိုခိုင်းတယ်ကျက်ကလေးမြတ်ကောင်းကြီးနိုင်ကသွားပါတော့ပါညာဆိုတော့အဲ့ဒီကအေးဝင်လေးခေါ်တာဒီကလေးတွေကိုတခင်ယေရှုကတော့ဒီကဲလောကကားထဲမှာအတိတ်ခါဆင်းသွင်းခဲ့တယ်ယေရှုကိုယုံတဲ့လူငယ်သွားကြအောင်လို့အေးဝင်ကလေးခေါ်ပြီးတော့အဲ့ကျက်ကိုသူတို့တချို့ကြတယ်အဲ့တော့ငငယ်လေးကသူတို့ဗာမင်းပြင်းတယ်ဒီပါ အေးဝင်ကလေးခေါ်တာကိုကြားတဲ့အမြင်နဲ့ဒါကြောင့်ဗမာပြည်ကအင်္ဂလိပ်စရာတွေအားလုံးကကျွန်တော်အိမ်မှာမရောက်ဘူးတဲ့ဆရာမရှိတော့ပဲဒါကြောင့်အထင်မသေးတဲ့သူတို့ကဆရာအားလုံးရဲ့ဒီသာအားလုံးနားတော်ပြီဒီစာပါဟောတတ်တယ်ဒီစာပါဟောတတ်တယ်တဏှာရှောင်းနောက်ဒီနေ့အဲ့ငငယ်တို့ကငငယ်တို့ကဒီနေ့ဆရာတင်ပြဦးတဲ့နှုတ်ပတ်တော် အဲ့လိုလေကြီးလာတာဆယ်ရက်အောင်အခုဘွဲ့ရ23နှစ်23နှစ်မှာနိုင်ငံပေါင်းခုနှစ်နိုင်ငံပတ်ပြီးပြီးအင်္ဂလိပ်လက်ခေါ်တာဒုက္ခလေတရားယူဖို့သွားတာမဟုတ်ဘူးအားလုံးရှောက်နေတာမဟုတ်နိုင်ငံပေါင်းခုနှစ်နိုင်ငံအင်္ဂလိပ်လက်ခေါ်ပြီးပြီအခုဒီတစ်ခါတော့ကျွန်တော်ခေါ်လာလို့အခု တဲ့နာကြောင့်ကျွန်တော်မရှိလို့သူ့ကိုအားထားတာနားလည်းအားသားစေရောသူ့အားထားခဲ့တာဒီတယောက်ကဆရာတို့လုံးမယ်ဆိုတဲ့သူကနိုင်ငံခုနှစ်နိုင်ငံပတ်ပြီးပြီးအင်္ဂလိပ်ပေါ်ပြီးပြီတကယ်လဲသူမကွေးမှာကျမ်းမာရေးမှုတက်လို့ကြောင့်ပြီးလို့သူအခုအဲ့လိုလုံးမလို့တော့သူဖျားအင်္ဂလိပ်ပဲပေါ်အကြီးကအင်ဂျင်နီယာနိုင်ငံမှာစမ်းစမ်းကြောင့်ပြီးတယ်ပြီးလို့သူအခုကဘာပတ်ပြီးတရားဟို လုပ်နေတယ်သူတို့ရောင်းဖက်မှာတယောက်ရှိသေးတယ်အဆိုတော့ရှစ်တန်းတော့ခရေကအဆိုတော်ယူတာတချင်းတူတူရေးတူတူဆိုအဲကျွန်တော်ကခုမပြူသူ့အမေလည်းခုမပြူဘူးဘာလို့လဲကချင်းကလေးတွေကတချင်းနေနေဆိုတော့ဗိန်းစားဂီတာနေနေဂီတာရင်ဗိန်းစားအဲ့ဒီမွေးစီဝါလိုင်းကိုရောက်သွားမှာဆိုရတဲ့အစရတဲ့တချင်းခုမပြူဆယ်တန်းအောင်ခွေးကနောက်ဆုံးတစ်ယောက်ရဲ့ခါမှာခုမပြူလို့များတော့ ချင်းအလုံးရွေးတချင်းတွေတွင်းတော့မယ်သူခွေထွက်တော့မယ်သူ့အမေကကျွန်တော်ပြောတယ်မိသားကိုသူပြုတ်ပေးလိုက်တော့ခွင့်မပြုတ်လိုက်တော့ဆော်တော့မှာအားလုံးကရေဒီလုပ်ထားပြီးပြီသူ့ခေါ်လိုက်တယ်ကဲမိတချင်းကတော့ပြလပ်ဆောင်လေးသူဆိုတာအဖေကအင်းကြီးခေါ်တာအဆူကိုကြိုက်တယ်ဘယ်လိုလုပ်မလဲဆိုတော့မဟုတ်တဲ့အဖေနဲ့အဲဒီမှာဖျားတချင်းတပုတ်ပါတယ်အဲ့တော့မိပါဘယ်လိုတချင်းဆိုတာပြောဆိုတော့ မန္တလေးမှာလေးဖြူရှိုးပွဲသွားတဲ့အခါမှာစောပိုင်ကတက်လာစောပိုင်ကိုမန္တလေးသားတွေကြိုက်တယ်။
Kianji didn't call up. Since Rome, do marry a tongue and cheapy, I want to be married. I do let Emma to one hour or law. I know you don't know Kita, let her live you up, then I grow. But the Chiman said, ไม่ประมาณดูได้แล้วเนี่ยลุงเนี่ยอารมณ์เต็มไปอะไรก็มีเรื่องที่มาจากมาเล็กสุรพิษก็เอาไม่รู้ใช่หรอเอ็มดูพ่อแม่บอกเลยแต่เนี่ยว่าสุรพิษก็ยิ้มได้ละไอ้สิ่งที่เราคุยไปแล้วสุดท้ายไปแล้วเนี่ยเช่นเพียงที่ตาสุรพิษแม่พี่อาโกนอ่ะที่ชาวบ้านสิ่งของนี้ไปมาสิพี่อาโกนอ่ะที่ชาวบ้านสิ่งเช็ดได้ไงบ้างเนี่ยเช่นเพียงจะมาไม่ไปแล้วตัวเรา ดาเนี่ยที่กองเกิดอ่ะมิจินามิจินาเนี่ยยังไม่ยอมรับอ่ะที่เกิดเรื่องคุยถ้วยละมิจินาดูแต่กูจองได้แต่ตัวเนี้ยมาดูคุยใจไอ้จริงอ่ะที่เบี้ยบ้านสิเลยจริงเฮ้ยที่อยู่ฟ้าเยี่ยเลยอะไรตัดจีนอ่ะปู่ง่ะนิยมสุดฮาระกองเสียที่เบี้ยบ้านสิโรดูเจ้าช่วยงานเลยจริงอ่ะ เอ้ยยุ่งเนี่ยตั้งแต่ประมาณนั้นเราป้าป้าดีเนี่ยไปชิมก่อนว่าจะเนี่ยว่าคุยว่าชิมกันท่าน่ะเดี๋ยวมาเนี่ยดูเจ้าจุ่ยเนี่ยเอ้ยหรอตัวไอ้คุยท่าไหนขังอ่ะที่มีเดียร์เนี่ยตู้ลาบิโรอินาบิโรที่คุยโดนยิงปลุกปลุกสุดอ่ะมาดูเอ็มนี่เป็นอะไรอ่ะเป็นซานิซิมิเชฟเพื่อมา พอเดี๋ยวมาซานิซินที่จามีตัวมาเนี่ยลาบิโรที่มีคนลาบิเรเข้ามาเนี่ยเอ็มวันนี้เป็นอะไรเนี่ยตื่นสายมาป่าตัวเลยเอ็มวันที่วิฟัวเลยคุยที่ทัวร์ลาเนี่ยตัวลาบิโรที่คุยกูรู้มีเป็นลูกปัญญาวันเลยอ้าวเอ็มวันนี้เป็นอะไรอ่ะไอ้สุรจุดนู้นว่าชีจีเน่ลาตัวเราได้เป็นมาเนี่ยแม่ตัวอ่ะเมียเนี่ยตีวิเดียเนี่ยเอ็มวิฟัวเลยก็ฮาเลลูยาอาเมน แต่เจ้าทีนี้จะรู้ยังมีตาซูมานะมันตีกาไม่มาดียกจ้ากูบาลูยังเลยอะไรยังเลยมึงข้ายูตียังเลยยกจ้ากาไม่มาบาลูยังเลยยกจ้ากาไม่มาบาลูยังเลยเขาละเขาหู ยกจ้ากะไม่มาบาลูยังเลยเนี่ยสุดลงชีมีปุ่นตัวไหมเนี่ยสุดลงชีลูกเมียอะคุกขี้กะเนี่ยสุดลงชิดอะชิดอะชิดอะจุ๊บจันจุ๊บอะระจุ๊บอะระคงยันระคงยันระแต่เจ้าอะมีอันคัดเย็นคัดขีดคัด ข้อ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 
ไอ้นั่นดูจังเนี่ยซอราไอ้ซอราไอ้มึงสุบ้าไก่ดูไว้ดิฉันมาไก่เปียวว่านางคักๆนาเด้อสะปันตุจ่อน่ะลุงเนี่ยซอราไอ้ซอราเฮายังไก่ดาราตะโกจ๋าเปียวเลยนางชินตุกะหลอกตอพ้างานน่ะ นังโซรางาเจ้าปัดอดูใครอดูอัญโญใครอัญโญยกจ้าเนี่ยแหละกูไม่มากะวุ่นขนาดไม่ใช่ตาเสียจีลงกันใจกูยกจ้าเนี่ยนักกูรออยู่แหละนักกูว่าลาชูมาจนตะบัดติติจันดาติตะเกรอจนก็อเลสุบิขะตั้วไล่ตา ไอ้เอชีมาอภายะอ้าวโพชีน่ะลาบากะต้องพื้นอภูยีปิชิซาวิอัตแตจีปิรอจีตองจีมาตรุลิเมียกะไอ้หยามบ้องน่ะ10นิดจ่อไอ้ห่าโตตุยอกจากะจนเราเห็นพื้นน่ะนะอมวยแลไงอยู่ปราบิมบ้องรอพออย่างอะเช่
นามว่าอาจุนะกาชินุไงพ่อมีนิมพ่อแกนะกับพ่อพ่อเนี่ยดูแลขอราดูสุดาอะไรเนี่ยไอ้นี่มาที่มีตาสุดจอมอุตินอกปูรอมาบ่แล้วมีผู้จอมมาทวินเช็ดกันไม่ได้ล้าของได้บ่รอดิอยู่ช่วยผู้อ่ะอ่ะมาเตี่ยวก็ลาเลยว่าเตี่ยวเปาะว่ายอมๆมาพี่แล้วปิ๊ดช้าเลยจรเราไอ้โหลาติไปบาเลยที่ติงงาสาเนาะเตี่ยวก็แล้ว ไอ้ไอ้ปิงจรเอวาเลลาวาไอ้ติงงาลาวาลาติงเนาะบัวตู่เลยตรุเลยอ่ะกูเทศิเนี่ยมาเทศิสิล่ะลาชูมิ้วมากงปาแล้วซันซีซาโมบิเจตรอัจฉิเดยองล่ะไอ้กะเดคัดกวยกวยอยู่เฮ้ยตู่อยากจะไอ้ตอกตาတော့อลุกะอลุกหลุผิดတော့นี้ไข่เนี่ย กองตาซวยมาเมียเนี่ยตุ้มไม่มาไปถ่ายอ่ะยกจ้ามาบาแล้วปดูลุยเนี่ยอลุกตะมาขึ้นตัวอ่ะเอ้โหก้าบ่ซันเซอิติแลโหยตะปุ้มไม่ได้สรอดูลุยเนี่ยติงอลุกตะมาขึ้นไอ้ห่าผมฉินน่ะกูแล้วตีติงงาตาลาติไม่ป่ะโหเลยอ่ะตุ้มไม่มาจิยกจ้าอ่ะเนี่ยอะต้องกูไม่ใช่อ่ะจุมาตูอาปี้บีเนี่ยลุกลุไม่เอาแต่จ้าจุมาเลยไม่ลุกขึ้นเนี่ยลุกได้อ่ะนะเนี่ยตรุแปตนา นอกเดียวนอกเดียวอะไรมาเปล่าเลยสิเนาะตู่ไม่มากอ่ะไอ้ยอมจ้าเนี่ยเนเน่เด็ดจี้เลยจี้รอไม่มากอ่ะดิยอมจ้าโอ้ชิดอ่ะชิดอ่ะไงยุงอาจารย์ขัดขัดเนี่ยตู่จ้าโดนอ่ะตู่จ้าเนาะกะยันชิดอ๋อเสียตัวไปเองไปก็มาเลยไปแล้วจ้ามาเลย นามนี่เซมิเซมิจ้าน้องจ้าเนี่ยสิบไอ้ทองนั่นโอนนั่นโอนนั่นโอนสิบนี่ได้ไอ้ดูสิบนี่เนี่ยชีวิตสิบขันยาร้อยจ้าร้อยตัวเย็นเนี่ยช่วยดูเลยเนี่ยน้องตู่อุ้งชวนมีเช่นเนาะเป็นอาถรรพ์กันนะไอ้เราดีพี่ต่อที่ยกจ้าเลยนู่นเราไงประตูกราบุมาสุดท้ายแม่ทักฟังสินาเร ยอกจ้าอิงบัวนี่ทับเปียวสินานี่ได้ขามาจนว่ายอกก็จีซุรอเวสิจีตวาดได้ฮาเลลูยาไอ้ตะโลเนี่ยลาชูมาเลยดีติงงาสาเวตะปัดติติตะเอ็งนี้ตะเอ็งเต็งนี้ลูเนี่ยอะไรไปไล่กันล่ะตะปัดจาตวาดได้ตะเกยรอจนว่าตะย่าเอ๋ยเวตวาดล่ะอะเลตวาดไม่รู้ตะปัดจาตวาดได้ เออไอ้คุณจะเอาเปลี่ยนอะไรกันจ้างจ่ายให้เราเปลี่ยนอะไรเพื่อเด็กพอดูเปลี่ยนอะไรกันยอกจ้าดีกูอยากขึ้นมือหมู่บ้านเลยใช่ใช่ปะขึ้นมือว่ากูอยากจ้ากูมึงขายอะไรนั่นแหละที่กะมึงมาขายอะไรกูนุ่มนี่ดอกมึงลองบอกมึงขายจริงมึงดูอาเป็นมึงขายได้เงี้ย กูเจ็ดเจ็ดมันจะคุ้มขนาดจังสิโอ้เจ็ดอะไรไงมึงพะจังก็ช่องอะไรไงต้องปัญญาก็ช่องอะไรไอ้เนื้อดงดากะมันยาวมันชิ้นไอ้สิ่งเนื้อดงดามันยาวมันชิ้นแค่มีตาดีกว่าเป็นโดมา อาศัยเตรียมมาเพราะน้าเลยกูเนี่ยตัวรู้ไม่อ่ะที่กิจจะพูดคุยเล่นๆวุ้นขับรถเลยชิโร่เอามือตุ้มีอ่ะอะไรตัวพ่อป่าวตัวเลยตัววุ้นขับเล็กตาเลยตัวตัวมิงลาพิษตัวเลยที่มาที่กองจีโร่กองจีโร่เปลี่ยนอะไรอ่ะป้อง ปลาลายอะไรมิงลาลายกองจีรบอยู่อะไรอ่ะป้องอะไรมิงลามิงลาเสียไหมกองจีสิบีรอมิงลาไม่สิบ้ามาเด็กแบบไม่สิมิงลาเราสิบอะไรกองจีไม่สิเด็กแบบไม่สิแต่ยังกองจีมิงลาสุรากาเฟ้ยงานเลยเฟ้ยรู้ไหมจุ๊บพ่อกะชิงหน่วยจิงกะ นี่สุนละสุนละอาภาละชิงหน่วยทิงกะแต่
ပေါင်းပေါင်းကရှင်းနေကြတာဒီလာစလာစလာပါဘာလဲဘာလဲဆိုကြည့်ဆိုကြည့်ဘယ်နဲ့ဒီကြောင်းကကြည့်လာရတယ်ကျွန်တော်ရှင်းလာစမ်းဘယ်ကြောက်ကမစနေဒီစလာရှင်းနေကြတာအဲ့စကလုံးကဝဲနေတာဒီမင်းရပဲကောင်းကြီးလို့ပြောလိုက်တာနဲ့မင်္ဂလာကပါရတယ်ကောင်းကြီး အမင်္ဂလာမင်္ဂလာမင်္ဂလာဒါကြောင့်မိသားစုမှာကောင်းကြီးမင်္ဂလာရှိခြင်းလေဆိုရင်အဲ့ဒီဝန်ခံခြင်းနဲ့ပါမှာမရဘူးကျွန်တော်အမျိုးသမီးကဆက်လဲချုပ်တယ်ဝက်လဲဝဲတယ်ဈေးလဲရောင်းတယ်အတိုးလဲချတယ်ကျွန်တော်ပြောတာမိအတိုးလုပ်ပါလေကွာမိပါတိလို့လေ တယ်လုံးမိသားစုကကျွေးထားတာအဲ့လိုမှမလုံးဘယ်လိုလုံးလဲတရားမှာ၃၀တိုးခွင့်ဆရာကတော့ဒါသူလည်းကျွန်တော်သူ့ကိုတတိပေးတယ်လက်မခံဘူးသူကအမှန်တရားနဲ့လာတာလေကျွန်တော်ကဒီမှာတရားနဲ့ပြောတယ်ဒါပေမဲ့သူလည်းမဟုတ်ဒါပေမဲ့တရားတော်ဘယ်လိုဖြစ်သွားလဲလို့ဆိုတော့သူကမိသားဘူတာယုံမှာ ငါပြောပေါင်းဟိပေါင်းဟိစုပေါင်းဟာပေါင်းညာပေါင်းဟာဘုရားဟိတဲ့ငါနဲ့ဘုန်းကြီးကူတာကအဲ့လိုမျိုးနဲ့ဒူတွေကိုနေ့ပြန်တော့တရက်ယထာအစုံအစံစစ်သွားပြီးပြီဆိုတခါတည်းအတူပေါက်တာအဲ့ဒါသူကစဉ်းကြည့်တယ်ကျွန်တော်ပြောတာအဲ့လိုများတယ်မလုံးနဲ့လို့ပြောတယ်သူကလည်းမဟုတ်ဒါပေမဲ့တရက်တော့ဘုရားရောပါတော့အခုလိုဘုရားကြီးတော့မဲစားတရားရှိတော့တပတ်တော့ယထာ မရှိတော့အဲ့ဟိဆိုဘောပါပေါင်းညာပေါင်းရောတွေကတရက်ရောင်းတရက်စားတဲ့လူကတပတ်တော့ယထာမရှိတော့ဘူးဆိုတော့အရင်ရောအမြောက်ရောချိန်ပြလိုက်ရောလက်ပြီးပြလို့လက်မရတော့အဲ့မှာသူအလုံးရှုံးလာအဲ့ခါကသူသဘောပေါက်သွားတယ်နာကံတတံပါလဲစီလို့အဲ့သူမပြစ်တာလဲဘုရားပါလဲဒါကြောင့်ကျွန်တော်ပြောမယ် ယုံကြည်သူတွေကအတိုးနဲ့ယူမှာလားအစနဲ့ယူမှာလားအစနဲ့ယူမှာလားဘုရားရှောက်မဖြစ်နဲ့တရားစင်းကခွန်ခါခါကျန်ရှိပါလားအရှိရတန်းယူမယ်ယုံကြည်သူတွေကအတိုးနဲ့ယူမှာလားအစနဲ့ယူမှာလားအစနဲ့ဒါကြောင့်စံစာမှာအစာ၃၀၆၀တရားဘုရားကြည့်တယ်ထက်ကလူတွေကစောင်းပေးတာ ဆာတုံးစံဆောင်ချက်တရားဘုန်းကြီးပြပေးပါစီဆူလိုက်တောင်းပြောဆရာနော်နော်အဲတမန်ရဲ့ဘုန်းပေါင်းရှာနေပါကံကပ်ခုခုနာယူပန်ဆက်ချင်းမွန်းဆက်သူတို့လေအမဆုံးရှိဖို့ရှိတဲ့စာကမြေကြီးစံစာလေးမှာပါလားပါဘူးဘုရားသခင်ဘုရားလုံလောက်ပါတယ်ဆာတုံးစံ60တရားရလည်းမဆိုးပါဘူး အတူတရားယုံကြည်သူတွေပဲတော့ပါအတူမချရအတူနဲ့မလုပ်နဲ့ဘုရားရှင်ကအဆနဲ့ဒီပါကျွန်တော်ဒီအားလုံးကကျွန်တော်ရင်းတင်ရအောင်မှမိသွားအဲ့ရောက်ဒီအဲ့ရောက်ဒီစားပြီးအတူနဲ့ပတ်သက်ပြီးစကားပြောမှာပြောကဲတော့သူကအရင်လုံးလုံးအရင်ပေါ်ရလို့သူထင်တာတကယ်လည်းတော့ပါလေ 73年弟弟，加马油缸，啪，把马路都灭了。哎呀，我本来读书嘛，怎么样追？我干不好，哎，我追嘛。谁来读过来摇嘛？谁来读过来敲嘛？今天来读来切嘛？啊，老板，我，你也不要逼逼，我说的对。 จำมาอีสักตัวนี่จำมาอีมังกรเนี่ยค่ะตัวบ้าว่าโดนมีอะไรตาได้สายอะไรสายอะไรสายอะไรตัวก็เตี้ยวจีชิวาอจุยอยู่ละที่สายยองละอจุยอ้าวมางาเตี้ยวสันอติกะเซนติโนยาอยู่ด้วยอ่ะไอ้สันเตี้ยวจีอะไรตัวบ้าว่าเนี่ยอยู่ว่ามาดูใจกลัวอยู่ว่า อะไรก็ไปได้หมดโหเตี้ยวจี้อ่ะสังเกตแล้วปรึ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 ร
အချာစီနဲ့သူကလာကြည့်တာအင်္ဂါနဲ့အမှန်ကန်ဆိုတော့တကယ်လို့မပေးနိုင်လေဒီတော့တင်းလို့ရတယ်ဆိုတော့ယူပါတဲ့ကျဲတော့ယူပါမင်းကိုယ်ရမလဲအမြဲတမ်းဆွနေတာပဲအဲ့ဒါကပြင်းနေတာမဟုတ်ဘူးနော်ဒါမဲ့သူကအလာပြုတ်ကြီးတဘောကောင်းလေလို့သူကလည်းဝတ်တာနေတာမင်းကတော့တာပြီးရောင်းနေတဲ့တော့ပြေးနေတဲ့ပါယူလေဒီဝတ်သူလားသူပူနေတာတာပြန်တော့တည်ရတော့ဖျားရင်သူ့စကားပြောတယ်ငတ်သမီးရဲ့စံစာဖတ်တယ်ဆိုတော့အတူအစိုးယူရင်အတူရှင်ကသခင်အတူယူတဲ့လူကကျုံအတူပိုင်ရှင်ရဲ့ကျုံဖြစ်သွားတာဒါဆိုရင်ရှင်ကျုံဟဲ့ဘာပြောကြည့်ရကျုံယူဖြစ်နေတာဖျားခင်တမီးနေကိုယ်တော့ကျုံမဖြစ်ချင်တယ်ဘသူကျုံမှမဖြစ်ချင်တော့ပတ်ဆံကိုလေဒီမှာရောင်းလို့ရဟုတ်ကဲ့အဲ့လိုမဟုတ်အကပ်လိုက်ညီကလာချင်းမျိုးတော့ကဲဆံငယ်ငယ်ဒီမြမကမ်းနေစနမြချတာသူစုတော်ငယ်တကယ်လဲဘုံခံချင်းနဲ့တွားတဲ့ခါမှာကျေးဇူးတော်ပဲအခုဆက်လက်ချိုးစရာမလိုတော့ဝက်လည်းမွေးစရာမလိုတော့ဈေးလည်းရောင်းစရာမလိုတော့အတူလည်းချက်စရာမလိုဘာမှမလိုတော့သူပြောတဲ့အတိုင်းပဲဘုသူဂျူလည်းဖျားရဲ့ဂျူဖျားရဲ့ဂျူအခုသူလောက်တစ်ခုပဲရှိတော့တယ်မလဲစူတောင်းမယ်တန်းသာဖတ်မယ်ဒါကြောင့်ကျွန်တော်တားဖတ်ရခီးသွားရကျွန်တော်သွားရအမြင်နဲ့သူကအေကနေစူတောင်းမိတယ်ဒါသူ့အလုပ်ပဲတခြားပါအလုပ်မှမဖြစ်တော့အိမ်မှာရှိရဲ့ကြည့်စီအားလုံးပေးလိုက်တယ်ယောက်ကံကြွားအဲ့လေညဆိုစက်ချုပ်ပြီးချင်းစားတော့ဘောတော့ဒါပို့ပြလိုက်ဒါကြောင့်တကယ်လိုအပ်တဲ့သူပေးလိုက်အကျိုးရှိလားရှိတယ်ရှိတယ်ကျွန်တော်တိန်းထားရင်ကျွန်တော်တို့အကျိုးရှိလားရှိရှိအကိုကြီးအဲ့တော့ဒီနေ့ကျွန်တော်တို့ရဲ့မိသားစုမှာဘုန်းခံခြင်းဟာလွယ်လာခဲ့လားဖြစ်တယ်လွယ်လာခဲ့လားဖြစ်တယ်ဒီကလေးဦးတိုင်ခဲ့တာလိုက်ကြည့်လို့ဆိုတော့ငါဝင်တယ်ဝက်ပေးသွားရင်ပြချိုသွားရင်ခေစားပြီးသွားတယ်ဒီနေ့ဒီအောင်ချိုနိုင်ဘုန်းခံခြင်းကိုမချိုနိုင်အတိကတော့ကျွန်တော်ပြောပြလေငယ်ကြီးဘုန်းသက်သာလာတယ်ကန်တဲမှာရာဘုန်းကြီးတချောင်းရောဘာလာဘာလာဘုန်းဘုန်းခါလိုက်ပိုက်ထံတိထံတိပါခေတ္တနေငယ်ဆက်လဲခေတ္တရာအုံနံဒါရောက်တော့တင်ကဲဝမ်ကံနာမ်ခိုင်ဝမနာတင်လာဝကြောင့်နာမ်ခိုင်ဝမနာနာမ်နော်လူရချာဝနာမ်ချာတဲ့လို့ရှိကွာပြင်ကွန်းစံတဲ့နာမ်ဟဲ့ပါရှိဝေးပြီကရာဟိုဒါကြောင့်ဒီနေ့ဖျားကဘာကိုပြုဆိုင်လဲမိသားစုဆိုတာကကျွန်တော်တို့ဖြစ်ခြင်းတိုင်းဖြစ်လို့ခြင်းတိုင်းလုပ်လို့ရတယ်လို့ခြင်းတဲ့ဟာကကြီးမားတဲ့အမှားကြီးဖြစ်တယ်နောင်ရစီစောအဲ့ဘာနဲ့ကျွန်တော်အဲ့ဘာကတော့ ENGS ဒူစီစောလာရခုတည်တဲ့ group တော့ကနားကတည်းကဲမီရဲ့ဘတ်ဘောင်ဘောင်咦我真的是怎么还不多嘛呀我我来去拖土嘛情感公家有没有卖房卖卖房卖卖房卖能让我是你能进我是你明夜空阿布拉的阿龙公妈的你可要不是大朋友嘞ကလူနဲ့ပဲနေရတယ်ငါဆိုတာမရှာပေါ့မရှာတဲ့ခါတာလေလူကသစ္စာနဲ့တွားနေလို့မရဘူးလူကတယောက်ထဲနေလို့လည်းမရဘူးလူကလူနဲ့ပဲနေရတယ်ဒီမဲ့နာမည်တဲ့ကိုယ်ခိုင်နေငန်မည်တဲ့ကိုယ်ခိုင်နေမနာမမည်တဲ့ဟုတ်ကြည့်မျိုးခံစားရတာငန်မည်တဲ့ဟုတ်ရှိခံစားရတာလူကလူနဲ့ပဲနေလို့ရတယ်ဒါကြောင့်ဖီးယားကအတင်းတော်ရမရှိမိသားစုကိုအရင်တိဆောက်ပြီးတော့ကောင်းကြီးပေးတာဖြစ်တယ်အ
အချင်းတော့များပြားစွာဝေဖွာကြလို့ပြောတဲ့ခါမှာဒီဝေဖွာခြင်းကမျက်စိနဲ့မြင်ရတဲ့တာသမီဝေဖွာခြင်းကိုလည်းပြောတာဖြစ်တယ်မမြင်ရတဲ့ဝိညာဉ်တာသမီတွေလည်းဖြစ်တယ်ဝေဖို့လိုတယ်ကျွန်တော်မလေးရှားနိုင်ငံပထမဆုံးစရောက်တဲ့ခါမှာအေးမလေးရှားမှာတော့ကျွန်တော်တည်တဲ့လူရှိမှာမဟုတ်ဘူးကျွန်တော်တင်နာမှာ ကြောင်းလေသွားတဲ့ကလေးတွေကဟိုကရောက်နေတယ်။လေးခါရောက်အောင်ရောက်။ဆရာဆိုတော့သူနိုင်တဲ့ကောင်ကအဲကိုမူလာခါလို့ပူတဲ့။ဆရာတင်တာချောချာနာချာချာကကြီး။အေးမိုင်းတယ်။ချာမင်းဘာကြောက်ချမ်းပြီ။ဟာ။ကျွန်တော်မွေးထားတဲ့တာသမီးတွေမဟုတ်ဘူး။ဒါပေမဲ့စံစာနှုတ်ပတ်တော်နဲ့တွင်တင်ပေးတယ်ဝိညာဉ်တာသမီးတွေကရှိနေတယ်။ แกไอ้ดูริกาอะคุมริกายกเดนิวซีแลนด์ยกเดอะคุตลอดเลยฉันเอาโกไดมะมวยเดวิญญีเนี่ยวิญญีตาตมิเดเดมวยโกดูเดดูเดสรุปทีนี้เรามีตาสุริกาดียกจ้าเยสกาโกเม้งมากกูคันเดเม้งมากยกจ้าโกอยู่เตเดนิพพานะบะสกาตาตมิเดล้าหมองเลยส่วนทีมีตาสุโกดูริจี ပြီးတော့ပါဖြစ်မဲ့တင်တယ်။ဒီမိသားစုပြောတဲ့စကားကဘယ်လိုလို့ရင်းနဲ့ပါဖြစ်လာလဲ။စကူပါလာ။အခွင့်အာဏာစကူပါလာ။ဒါတော့ဒီမိသားစုပြောတဲ့စကားကိုသူတွေပါဖြစ်လာလဲ။ပြောတဲ့အတိုင်းဝန်ခံလာတယ်။အာတုဖိတ်နေတာမဟုတ်လက်တွေ့တယ်။ แต่สมุนคันละวุ้นคันเนี่ยอาจารย์บอกว่าอะขึ้นอาณาตะกูอ่ะเป็นมาไปได้มีการสนทนาได้นี่ว่าตาว่าอันชูชื่ออะไรอย่าเร็วนี่ฟูบอกกับมาสุขภาพตัวนั้นว่าเจ้านี่เรียกคุณตาทำไมอ๋อแต่ฉันนะแต่คุณแค่นี้จริงค่ะจริงสิจริงค่ะปัดก็เด็กเดียวมีความคุ้นความคุ้นช่างไง ชาติขันดาปุมาอาชมาพัตมาชิชิวะกายชากะฮุนควตระตอเรงะเรนนี่เฮาชิอะติโนตบามาจินอยอกบารออ้ายกวารอกะนี่กะเลียะมะรอยิ่มมากะตโลมาโนลอเนมานี่มีเช็ดกานจีกวายะไดเดเฮะติชินเลโซจินเดอลุเลเมียปี้กะเลกะจินาตัวเล ตนี้กุนนี่มาตลอดทุกข์ยอกเนี่ยเราปลินบัวถ่ายไม่ฉี่เลยตูตีอยู่เสี่ยวจรไม่ได้ไอ้สารนูไม่เอาไปซะเนี่ยว่าได้นะมันคงจะสุดนั้นน่ะพยาชิโกปิซีซินแล้วพี่รอจ๋าเตี้ยวเสี่ยวไม่ล่ะบ่ไอ้เม้งมาอาจารย์เปียวซะมาสรเอาหมดเลยที่เม้งมากะเนี่ยตนี้กุนนี่นี่สุดนี่ได้ป่าแยกขันยาเลยตู้หยอกจ๋านี่ได้แยกขันยาเลยบ่ผิดโหลแหละตัวเนี่ย အခုငါရေလေတော့တရပြောင်းလဲလာတော့တွားလေကြည့်ကြေနိုးထပြီးတော့သူ့ယောက်ျားအရက်တမမနဲ့စောကြီးအိမ်ကနေဖြာချောင်းသွားတာဖြာချောင်းပြီးအိမ်ထောင်ခုပြီးပါဘူးညာဘူးမိုးချုံမှပြန်လာတာတော့ရက်တမအိမ်ကတည်းကမင်းစားရင်လည်းချင်းမရှိတော့ဒီနေ့ကတည်းကနေရက်အရက်ခံရကဲသူ့ပြောင်းလဲခြင်းကကောင်းလားမကောင်းဘူး သူ့ထက်တော့ကောင်းတယ်ဒါပေမဲ့တစ်ဖက်မှာမကောင်းဘူးကြားတဲ့သူတွေလည်းမကောင်းဘူးမကောင်းဘူးတာဆိုရင်သူပြောင်းနေတာကဟောငါ့ရောက်ကြားစီဆွတ်တတ်တယ်ဆိုရင်စားစရာတော့လာအားလုံးလုံးထားပေးလိုက်သူဖျားကြောင်လဲသွားတာဆိုရင်တစ်ဖက်လို့ရှိပြီဟောတစ်ဖက်ဖြစ်ပါတယ်ဒါကြောင့်ဒီနေ့တာသမီးတွေလည်းဒီတိုင်းပဲ ဒီမိမနပါအစီမပြေတော့ဘူးဆိုရင်တာသမီးတွေကပါရှိလာတယ်သူရဲ့စိတ်နှလုံးသားထဲမှာတန်ရာတန်ချက်မချိနှက်ချက်တွေဖြစ်လာအဖေနဲ့အမေကွဲသွားမယ်ဘုကမအမေကလည်းအဖေနဲ့ကွဲသွားတဲ့အကြောင်းကြီးသူ့အဖြစ်ကိုဖုံးဖို့အတွက်သူ့အဖေကိုအသိပြောရတာ နာကွာဝရှုံရဲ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 နိုင်ကျူမိုင်ကျူရှုံရဲနာခပ်ပတယ်ငါလေဒါကဘုံစနေနာရှိကွာမရှိနေငါကောသူ့အဖေရှိတယ်ကွာ
ตู้เพลตู้ผิดก็พงโบตู้เพลมาตู้เพลนะนึกว่าชุ่มแน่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 มาตัวพ่อปรังว่าเนี่ยดีไม่ก็เลยตู้ตาโหชิโลปิ้นตัวอันนี้จะดูเลยพงโบตัวจักตาตอกอกุมเพลเนี่ย ตู้เพลเลยตีตังเลยแล้วตีเนี่ยเอาจานเข้ามาตีเปลี่ยวมาพี่ลาไปเลยแต่คนเราจะกระจายคำที่มึงเขาเสียมาเลยกระจายสับสนเลยผมกำจัดแต่เราดูได้ตรงจีนนะเชฟพี่ลานุ่มมือเชฟเขากว่าสุดได้แต่ว่าชิ่งนุ่มมือได้สิได้ผู้ชิ่งเสร็จนุ่มจุกุ่งเดี๋ยวจะเนี่ยนะเนี่ยมือแต่ติ่งน่ารู้นะเสร็จ นั่งกันเนี่ยหนุ่มชาติเรียกมึงลานี่นั่งว่าชุ่มแน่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 แต่ยังมึงลานั่งแต่กูชิ้วเสร็จแต่เจ้ากระลาลาไปมาอยู่ตันเดียวไปชิ้วเลยเอ้ยลานี่อารมณ์เงี้ยชิ้วขังกับพิษสารอะไรนี่ตาสัวสารแต่สุดเดียวมาไปยากไอ้เมื่อชิ้นสัตว์ก็ตายยังไงเดี๋ยวรอเนี่ยใช่ เกรฟมาดูต้องฉันต้องสกัดต้องชิบันร่างไอ้พัดจีน่าแม่จุ๊บมันด้วยอามิวมาเนี่ยพัดจีน่ามาดีโน้ตบัตรกูจีโน่ก็กูปากขันซาเลยสิโร่ดีโร่ดีโร่ดีโร่มีตาสุดเลยกูดีตาเลยก็โน้ตบัตรยาตัวยี่ดีตาเลยอันนี้เป็นสิ ที่มีตาสุกูเอวมึงก็เลยวิ่งเลยอ๋อสระจุโน่ยังขยันเจเลยอะคุณมุ้ยเสวัตมาเลยดูแกนุ่มที่สุดเลยจอมพนาราไอ้ละแต่เราตัวกูอะคุณเต้นได้ขาวะฉันจะได้คุยติดลมยาขันดาเซมินิที่ตัวกูสโลว์ที่ชอบไปยาเช่นยาที่ไปยา อาเฮลูมีอาดีกิซ่าแต่ว่าจุนอ่ะตัวเนี่ยตัวทีมิซ่าเลยตัวเนี่ยทัดตัวจุนอ่ะเนี่ยไรเดี๋ยวเราไม่ไปที่ปั๊มยังไม่ก็น่าเชื่อตัวไปจ้าเชื่อเชื่อป่ะโน้ฮารีเดี๋ยวเราจุนอ่ะเลยทีมิจูกลัวจุนอ่ะจุนอ่ะจังไรอ่ะทีมิจูกลัวจุนอ่ะ จริงแล้วบางทีเราโยงโยงเลยจ้ะอารมณ์จิตเลยว่าเราเหงาเลยชีวิตมีชีวิตว่ะชาบูซาบิโร่ตู้เย่เราหนีได้ขามาตัวอารมณ์ชั่วโคตรเราจะรู้ตัวเลยแก่ยากเลยบ่เมนูเย่เพลย์รูปย้อนเลยยากเมนูเย่วิญญาณเสียจีโน่เลยย้อนเลยยากเมนูเอกาลว่าเมนูมีรู้จีโน่ จีก็ลุกไล่นะนั่นเห็นคุณกายของแม่แต่ปากคุณกันอะไรเนี่ยนั่นเห็นโซร่าไงเห็นโซร่าได้ไหมมาสิมาแต่นั่นเห็นสระไงวะเนี่ยนั่นเห็นว่าไงแค่วันละที่ป้าวัดก็สระไงคุณจะไม่ยอมมีผู้ชายใครใช่ก็ได้ แต่ก็ไม่รู้สิอ่ะตัวใหญ่เป็นลมดาวยาบุจิโนะมาปานุไลยาเลยตัวเนี่ยตัวเวนี่ไงยาเลยแต่เราเยี่ยชุกขึ้นต่อเลยอภิชิเลยดูยาบุอภิจิตาเดินเดินเลยสอบดูว่าไอ้อภิชิเลยดูจะเรียกว่าเนี่ยนะจ๊ะนี่แต่ชิ้นดูมันเปลี่ยนเลย อภิเษกเลยส่วนนุสเซียวนับย้อนในเยซูกับไอ้ที่ตายแล้วใช่ไหมตัวไอ้กาแต่จ๋อไอ้กาเลียนกูจีบีจโนบีจ้ะไอ้กาเลียนเย็บผัวเยี่ยชี้เย็บไปจโนเซมุกองแต่ว่าจโนบีมีตาจ้องจ้อยเลยจโนที่แกขันซาเลยจโนตาดูมีเนี่ยเป็นซาเปียวมาไม่ใช่หูเย็บมาจากสเนตตอร์แล้วเปียวมีเนี่ยเป็นตอร์แล้วไม่ใช่หู อาลุงยันเนี่ยจะมาเปลี่ยวมาไม่เปล่าแต่เมื่อจุดนั้นป้าจ้องจีดูกันเรื่อยๆบนจุดนั้นที่สุดยอดที่นั่นจะป้าจ้องพูดยันอันที่นอนนี่มันสีแดงด้วยกระเทยเตี้ยงเสียเลยตีบาร์เลย
ดูไงพิซซี่นี่เลยสุดที่เลยตุ๊ติ้นตัวว่าติเช่ตาเลยเป็นซาพี่นี่ล่ะแต่เป็นเอ๊ะมาเอ๊ะนะพวกกันสุดเลยเลยนะที่เนี่ยเช่ตัวไม่นั่งชันตาว่าชันตามีนั่งชาไปแล้วสังกายุ่งกับกันชุดแรกกันชินดังไงง่ายง่ายคิดปานเนาะตัวเพียวไว้ใจตาตัวตาเอาใจละใจเอวแต่ว่าทีนี้ไปเจ๊ว่าเจ๊ว่าเจ๊ว่าซ้ำอยู่ด้วยแต่เจ้าเชี่ยวชัวร์กูมาไปเลยเลยจะรู้สิเลยมือตัวเลยก็ไม่เต็มมือจะรู้สิเลยจะรู้ข้อมือว่าเลยจะรู
dia ho sia mitta tha ba kunyi ba tana ba ko chin sa ba ai dia wo ni dai ho de ibrahim ka tike mien na ma de tu de kha ma tu le sa na ma de lou la lou ko sa pi tha de dia wi ka le mu ro sa tu le ba dia ho le dure dure ko ke ko dure ko kunyi ko di dia ho la de be tu ro tu taung yu la lou mu sa ba shimari me yong chi tu ga a la ta twi lo tu ye yin bo ga si re ko cha tou tu ye yin le paw ma sin pi lo tia syat ko ba at di luna ne pat tet pi kong cha si a lo chu lo taung ni de a khu khmya lo shi ma chu lo khna a chu lo kwa pi pya la de tu ne pat tet pi kong cha si a lo chu lo taung yu me သစ္စေဒုနာကိုတနာလို့သူကဘာလုပ်လဲလို့ယေရှုကမေးလိုက်လူနာကိုတနာတော့သူဒီကိုနေဆက်ဆိုင်တော့သူကိုကိုနေမြချစ်ပါဆိုတာကလူနာကိုတနာတော့သူဖြစ်တယ်တဲ့ဒါဆိုရင်သင်လဲအဲ့ဒီတိုင်းလို့ဒါပေဒီနေ့မိသားစုနဲ့ချင်းပါအဲ့လိုရှုပ်ပါဖြစ်စီဘီတော့ခါရောက်နေတဲ့လူတွေကိုတိအောင်ဆရာလက်မြင်နေတင်းထောက်ရလဲတိတယ်ဘုသူတောင်းယူလဲသူမသမတော့ဒီမှာပတ်စာရှိတဲ့အခြေလေးအလူဝင်များများချဲ့တဲ့အခြေကြီးရဲ့တာအလိုဖြစ်နေတာဒါပဲဒီမှာကျတော့လောကနာဆာဝါယံရှင်ဝတ်တုံတော်နေပြီခင်ဗျားတို့အားလည်းဆောင်းတာအားလည်းတော့ဖာနီတူကြောင့်ဘုရားနင်ကျေကျေပြာပါငါတကယ်တော့ဆက်ကောက်ပိုင်းတော့မတော်ငဲပါသေရမ်းတင်တာပါဒါဝါဒါကလိုဝါဒါငဲပါငှလို့ဒီနေ့ဒီလူနာကိုဘယ်သူကတနာလဲဒီနေ့အဲ့တိုင်းပဲမိသားစုတွေထဲမှာဖြစ်နေတယ်ဘယ်သူတောင်းလို့ဒါကြောင့်ကျွန်တော်အခုတင်တာကြောင့်ဖွင့်ထားတယ်။ကတန်းမစားဘူး။ဒီအနေကပြောဟာတဲ့ကံရရင်လည်းကံရမှနေတော့ငါပိုက်ပြော။အစအောင်စုတော့မိုးလင်းပေါ့စုတော့ဖောက်နိုင်တဲ့ဖောက်ကြော်ချီးထွန်နိုင်တဲ့ခွတ်ရ။အစပိုင်းရောက်လာတဲ့ကလေးတွေကိုချီးကျွန်တော်လျှော်ပေးတယ်။ကံရရင်ချီးတတ်တယ်။你下个把气我一下你还没能啊没没能出点等着旁一百多啊你们下得下得苦白苦了吧吧你这样现在是打款他的我也不敢让你们给他找我现在不下洗个下不用洗个下不就算了等着他想就听เอซิกชาญเนี่ยดูชามาพอจังว่ากิจถุงเนี่ยป่ะกิจถุงอ่ะเจเน่ไม่ตาว่ากิจถุงว่าจิมี่ว่ามีเนี่ยแต่คุณเวสาคุณน่ะบอกว่าเงินจะรอดอ๋อนักกัญญานี่ก็ชาชาพังนักกัญญานี่ก็ถึงเงินตรงๆสิชามีชีวิตจริงอ่ะแต่เนี่ยจริงๆเหมือนมีอ่ะแหละไอ้นี่กลีเนี่ยตุตาตะมีเกดอเวตุสิกเทวาตายวะสิชีแต่ว่าอะกู
mi ba aing ma na thong le kabe di chino saka ja lo thulo wa phit le na thong da chang di ni nya chino ba pyo chin le di ni ko mi ta su ko tan go tha ba ko mi ta su ko view site ba ta thami le ko view site ba ko khin lu le ko chit ba ji sa aing ka ma shi de le lu le ji sa ma tha le lo chino ma pyo chin lu ဒီစားထားပါဒါပေမဲ့အကြာယူထားတဲ့တစ်ခါလေးယူလိုက်နောက်ကြောင့်တော့ထားပြီးယူနေတဲ့ငါ့မိခါစကွန်းနာလို့ခွန်ခါနာတွေ့ရတဲ့စုံကရီစားထားရတာတဲ့စီပြစားရတို့ပဲငါမနဲ့ရတာငါ့မိခါစကွန်းနာကောခွန်ကောမစုံတတိုင်းမချူချင်းချပါမုံချပါဒီစားချပါရပါတာလားမန်မတ်ပါကြံရောမတ်ပါပြာငါတဲ့ချက်ငါတဲ့ကဲအန်တီယွန်ဒါဆိုအမလီယာတေတာရှော့တာကြည့်ပြပါအာရုံမတ်တရားစူပေါင်းတာအခုဘိုးချုပ်ပြီးအခြေကြီးမပေါ်နေတော့တူတူလေးဆင်ရပြီနော်ကိုယ့်အတ္တကိုဘဝကိုဟိတာတို့စဉ်းစားပါကိုယ့်အခြေအနေကိုပြန်စဉ်းစားပါကိုယ့်ရဲ့တာသမီကိုစနီးတဲ့ကိုယ့်ရဲ့ခင်ပွန်းတဲ့တာသမီကိုမိဘကိုရီစာချစ်သူအားလုံးတရားကခင်ဗျားတက်တဲ့ရေးကြည့်တဲ့ဘဝ